จิ ปฏิปันโน วะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมีสัมหิตตัสสะ ตุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปราบแผตังปืน ทานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดีเป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบปราบปราบไปจุแห่งแกว่งแกว่งแรงแรง ปราบหมู่มารปีศาจปราบเปรตทุกตะเวเต นังธรณีอัศจรรย์ เสือเหมือนปันอยู่กลางน้ำ นาตีกว้างต่อกว้าง แตกตี้ฟองนาน้องนานอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุตตังเลย จุ่งมาผายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีๆ นางธรณีออกมารีดเมยผม อยู่ตี้ข้างธาตุจังไรขัดข้างงาสับ ป๊นดินป๊นน้ำนาตีลงป่าปายก็หาม ตับเต้าปะญามารเอาอาบปูนกั๋ว กราบยกมือตูนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนเปิ้น แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันกาละเนิด กึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระคุณแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋น ภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้า และกำหลังยังต๋นตั๋วเองข้าพเจ้าในวันนี้คืนนี้ และจุ่งมาปกปักฮักษายังต๋นตั๋วของต้านคณะศรัทธาต้านผู้ฟังและเจ้าของสถานี กู้สถานีจิ่มแต่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปกหัง ธัมมัง มิตร สังฆัง มิตร อายุ วัณโณ ขอหื้อข้าพเจ้าเรามีความสุข เนโตโกโหเม ขอหื้อข้าพเจ้าปราศจากปวง อนิโกโหเม ขอหื้อข้าพเจ้าปราศจากความทุกข์กาย อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ ฮักษาต๋นหื้อรอดป๊นจากตุ๊กข์ภัยตังหมดตังสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดตี้ทำแก่ผู้ใดและคนใดก็ต๋าม ในชาติใดๆ ก็ต๋าม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมหื้อแก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อ ฮักษาต๋นหื้อรอดป๊นจากตุ๊กข์ภัยตังหมดตังสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดตี้ทำแก่ผู้ใดและคนใดก็ต๋าม ในชาติใดๆ ก็ต๋าม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมหื้อแก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อข้าพเจ้าไปเลย แม้แต่กรรมตี้ใครๆ ทำแก่ข้าพเจ้าก็ต๋าม ข้าพเจ้าขออโหสิกรรมหื้อทั้งสิ้น ยกถวายพระพุทธเจ้าเป๋นอภัยทาน เพื่อจะไม่มีเวรมีกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอหื้อข้าพเจ้า ครอบครัว บุตรหลาน ตลอดจ๋นวงศาคณาญาติ และต้านผู้ฟังจุคู่จุคน และเจ้าของสถานี และผู้มีอุปการะคุณของข้าพเจ้า จงมีความสุข จงมีความเจริญ ยิ่งๆ ขึ้นไป สัพเพสัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขีอัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาต๋นหื้อรอดป๊นจากตุ๊กข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องตุ๊กข์ ขอหื้อป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไปด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามบ้านต๋ามจอง อยู่ในรถในรางก็ดี อาตมาภาพนาต๋อนเจ๊านี้มาเป๋นมวยแตนต้านอาจ๋ารย์ธนอาจ วัดสันหิริการาม จังหวัดลำปูน ตำบลสันต้นโทง ปกติต้านนั้นจะได้มาเตสน์น้ำเตสน์ธรรมเป๋นธรรมเรื่อง วันนี้ต้านติดภารกิจ อาตมาภาพได้ฮับโทรศัพท์จากต้าน ผอ. ต้านพระครูอภิวัฒนวิกรม หื้อได้มาจัดรายก๋าน กั๋วศรัทธาง่อมศรัทธาเหงา ศรัทธาญาติโยม อาตมาภาพก็ได้นำอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมนั้น ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดปารมี 30 ทัศของครูบาเจ้าศรีวิชัยเรียบร้อยแล้ว เปื้อหื้อไปปกหุ้มฮักษายังศรัทธาญาติโยมตี้ก่ำลังจะออกจากบ้านจากจอง เปื้อคุ้มครองฮักษาศรัทธาญาติโยมตี้ก่ำลังลุก ตี้ก่ำลังจะเปิดร้านค้า เปิดตูบกาดไปจัดไปลีก็ดี เปิดในรถในราง เปิดในบ้านในจองก็ดี ต๋นตั๋วอาตมาภาพพระครูวรธรรมนาถขอเจิญคุณของพระพุทธเจ้า 56 กุณพระธรรม 38 กุณพระสงฆ์ 14 กุณป้อ 21 กุณแม่ 12 กุณแม่พระธรณีเจ้าตี้ กุณเตวบุตรเตวดา ศีลห้า ศีลแปด ศีล 10 ศีล 227 กุณมหาศีลตังหลายจงมาปกหุ้มฮักษา ยังศรัทธาญาติโยมต้านผู้ฟังกู้คู่กู้คน หื้อคลาดแคล้วยังโรคภัยไข้เจ็บนานาต่างๆ ตี้เกิดในภาวะปัจจุบันก็คือโรคโควิด-19 นั้นอย่าได้มาถูกต้องกะญาของบรรดาศรัทธา อย่าได้เข้ามาในเขตบ้านเขตจอง ด้วยอำนาจแห่งบทพุทธคุณ ธรรมคุณ สังฆคุณนี้ จงไปคุ้มครองและเป๋นเกราะแก้วไขกำ ปกอำสามประสายยังตนตั๋วของคณะศรัทธาญาติโยมทุกท่านทุกคนโตยเน่อ อาตมาภาพขออนุโมทนากับญาติโยมตี้เข้ามาตางเฟซตางไลน์ ก็หมายมีคุณโยมแม่จันเพ็ญ คุณแม่โยมแม่จันเพ็ญ คำโพธา เปิ้นฟังอยู่ อาตมาภาพอยู่จังหวัดน่าน เปิ้นบนยอดดอยแล้วเปิ้นว่า เปิ้นให้จะไปกับต้านพระครูเนาะ อนุโมทนาสาธุเน่อ โยมแจ่มจันทร์ ศรีล้อม อยู่อำเภอสันป่าตอง อนุโมทนาสาธุโตย แล้วก็โยมโอ โอ โอ เนี่ย ลูกเจ้าเนาะ และโยมแอนดาริน เนี่ย แอนดารินอยู่ปู๊น อยู่อำเภอพาน ต้านตังหลาย แอนดาริน ลูกเจ้าเนาะ โยมแวซาย อัชรา พันน้อย อยู่ตี้บนดอยปุย ขายเพชรขายพลอยอยู่บนดอยปุย อันนี้อยู่บนดอยปุยลูกเจ้าเนาะ และโยมจันทา กองคำมูล อนุโมทนาสาธุเน่อ มีแหมก่อน โยมจันทา โยมจันทา กองมูล อนุโมทนาสาธุเน่อ บุญฮักษาเนาะ อันนี้ก็อนุโมทนาตี้เข้ามาผ่อเน่อ ศรัทธาญาติโยมเนาะ มาในต๋อนเจ๊านี้อาตมาภาพจักเตสน์น้ำเตสน์ธรรม ไล่โรคโควิด-19 หื้อศรัทธาญาติโยม อย่าได้โรคโควิด-19 นั้น อย่าได้มาถูกต้องก๋ายาศรัทธาญาติโยมกู้คู่กู้คน ธรรมนั้นอาตมาภาพได้หยิบยกธรรมจื้อว่า ไจยสังคหะ นั้นมาเตสน์เตสนาหื้อศรัทธาญาติโยม เป๋นธรรมไล่โรคแต๊ๆ เน่อ ศรัทธาญาติโยม บ้านใดบ่สบายก็ดี บ้านใดบ่สบายก็ดี เกิดโรคภัยไข้เจ็บอะหยังก็ดี เปิ้นจะธรรมผูกนี้ไปเตสน์กั๋น ศรัทธาญาติโยม อาตมาภาพก็เลยเอาธรรมผูกนี้มาเตสน์น้ำเตสน์ธรรมไล่โรคโควิด-19 หื้อหนีไปอยู่นอกจักรวาล หื้อหนีไปตี้คนเฮาไปบ่เถิง นั่นคือป่าหิมพานต์ปู๊นเน่อ ด้วยน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาละศรัทธาญาติโยม อนุโมทนากับแม่เอ้ยสุทธิวงศ์สันทราย ได้ฟังเน่อ แม่เอ้ยฟังธรรมเน่อ แม่เอ้ยเน่อ แม่เอ้ยเนี่ย โอ้ ใจ๋บุญใจ๋กุศล ไปไหนไปหมด ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยมตั้งอกตั้งใจ๋เน่อ แล้วอาตมาภาพจะได้มาสรุปเนื้อเรื่อง และเอาธรรมะมาอู้หื้อศรัทธาญาติโยม จะอยู่ตวยกั๋นเถิงตี 5 เน่อ บัดนี้ตี 3 25 นาทีแล้ว ศรัทธาญาติโยม ตี 3 25 นาทีละ เอาเน่อ ทองคำ ทิวงศ์คำ นี่ก็เป๋น อสม. ตี้เข้ามาเน่อ เอา ฟังน้ำฟังธรรม ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถากุณานาติ อิทัง สัตถา เจตวะเน วิหะรันโต อัตตะโน ภิกขะตัง กาทาเส สันตะโว ดูราสะโพธิสัตว์ตังหลาย ปางเมื่อพระพุทธเจ้าแห่งเฮายังสถิตสำราญอยู่ในคันธกุฏิ อยู่ในเจตวันอารามวันนั้น อันว่าเจ้าภิกขุตังหลายได้ 500 ต๋นมาอู้จ๋ากั๋นไปมาว่า อาวุโส ดูราเจ้าตังหลาย อันว่าพระพุทธเจ้าแห่งเฮานี้เตี้ยย่อมมีคุณแก่คนตังหลายในโลก อันตะลงยังเปียตี้เจ้าโลกพระอันสันนี้ ภิกขุตังหลายก็มาอุจจาปันตันแล้ว ภะคะวา อันว่าองค์พระพุทธเจ้าได้ยินหูทิพย์แห่งตนก็เสด็จลีลามาอยู่ตี้ก๋างเจ้า ภิกขุตังหลายก็นั่งสถิตนั่งเหนือแต้นแก้วอันเรืองงาม ประกอบมาแสงจะต๋าม ซึ่งพระองค์ภิกษุเจ้าตังหลาย ภิกขเว ดูราภิกขุตังหลาย มวลหมู่ต้านตังหลาย ได้มาอู้อันเรื่องได้จาปันตันแล้ว เฮาต๋นแก้วมาจวนใส่ลวดไวเสียนั้นจา เมื่อนั้นเจ้าภิกขุเจ้าต๋นองอาจจบสลาดโดยโวหาร ก็มาเล่าตั้งแต่เก๊าสุดปาย เมื่อนั้นพระพุทธเจ้าก็เตสนาธรรมอธิฏฐานล่วงแล้ว อทิฏเฐ ภิกขเว ปาตาลิปุตตะนะกะเด จินาปะลัง ตะลิตวา อาโหสิ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุเจ้าตังหลาย อธิกาล่วงป๊นไปแล้ว ยังมีเมืองอันนึ่งจื้อว่าปาตาลิปุตร เป๋นเมืองใหญ่กว้างอันแจ้งใต้บุรี มีบ้านอันจื้อว่าปุพพกามก็มีแล ยังมีเศรษฐีคนนึ่ง มีจื้อว่านครนา นะโมฆะมหาเศรษฐี เขามีลูกสามคน คนจื้อว่านางไจยะสรีอุดม คนต้วนสองจื้อว่านางสิมหา ส่วนน้องลาเป๋นป้อจาย ก็มีแล อันว่าปี้น้องแห่งเจ้าไจยะสังกะหะตังสองนั้น ก็มีรูปโสมงามมาตา กำอันนี้ก็ไปปรากฏไปฮู้เถิงเต้าพญาเจ้าตังหลายในจุมปูทีปตังมวลนา เมื่อนั้นพญาเจ้าตังหลายก็ปากั๋นนำเครื่องบรรณาการมาของฝากนักๆ เพื่อจะขอเอาเป๋นราชเทวี ได้เป๋นมเหสี พญาเจ้านางสนมได้ 66,000 นาง เป๋นปริวารก็มีแล อันว่าหนอโพธิสัตว์เจ้าไจยะสังกะหะกุมาร ปางเมื่อพญาปัญญามากนัก จบสลาดโดยเพทมนต์อันเป๋นหมอยา ก็มาหาใผเตียบเปรียบบ่ได้ ยังมีวันนึ่งเจ้า เดินไปในบ้านอันนึ่ง ก็ไปหันแม่ญิงอันมีรูปงามยิ่งนัก หาอันทรงเปียธิพยาธิต๋ามโลกโหรากาแจ้งนั้นกล่าวว่า ไจยะสังกะหะกุมารก็มาเกิดความสงสาร สิเนหาปิญญาฮักนางมากนัก ก็มาผสมจมยากระตำแล้วด้วยแก่นจันทน์แดง แล้วก็มาตกแต่งแตนด้วยสิบปะกุลแห่งตนด้วยนวดน้ำตังหลาย แล้วก็หื้อคนตังหลายแต่งห้างขันตั้งใบใหญ่ใส่ดอกไม้เตียนเล่มบาทกู้นึ่ง เงิน 300 เจียง ข้าวเปือกข้าวสาร ข้าวสารปัน ผ้าขาวผ้าแดง ล้อมมาแต่งยังรูปสัตว์นานาต่างๆ มีรูปจ๊างม้างัวควายเป็ดไก่ หมูหมาเสือหมีกวางฟาน นกเต่าปูปลาหอยอีนิว กันว่าแล้ว หมอละมวลก็มาตกแต่งยังไม้อ่อและตาไม้และคาเขียวแฝ่ไฟแดงขาวแดงดำ พร้อมตะเดียวเจ็ดจันทร์ แล้วก็หื้อเจ้าตั้งก๋องไฟเจ็ดก๋อง กันว่าพร้อมจุอันอัน หมอละมวลแล้วเจ้าก็มากล่าวแก้คาถาพัดดาล่ำลายโดยทิพย์สมนต์ใจบทนึ่งว่า โอม ทิพย์สมันตาสะอายมังสดาบเถียนกา อันวัดว่าลุกเป๋นไฟสะหลีกั๋นใจ๋ กู้เถียนหนีปราบเมืองผีมาจุดาว บ่ฮู้กิ๋นจิ๋นเต้า ปราบกิ๋นมาร้อยเอ็ดภาษา กูก็ปราบได้ เต ใก้ปื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ ก๋างกูก็เป๋นแม่น้ำใหญ่ กูจักออกไปท่วมหัวปี๋ต๋าย ป๋ายลิ้นกูก็เป๋นดาบเถียนกา ใต้ปื้นฟ้ากูบ่กั๋วสาง อมสหปัสสะสวะหาย อมปิดจารามแผ่นดินดำไหววาวาด กูจักเอาสายฟ้าฟาดขับหื้อผีหนีละคนดีตู่ไว้ตี้เน่ สูอย่าเอาไปตวยตังผีมารและผีเขน ตังผียักษ์และผีเย็น อย่าได้มาใก้ตังผียักษ์ลาย จงหนีปันตังกุมปันและยักษ์ลาย อันต้องเตียวไปจุลีบหนีไป อมสหปัตโตมังสวะหาย อมปัตโตโพธัสสะจักกวาติโส พุทธมังคลากัสสะเปตะจัมปิสัพพะวุติตังนะมามิหังสวะหาย โสสะโลมังสะเอเตวิสะสันโต นาทิยะโตนะสาธิปะเต เอเตนะสัจจวัจเจนะ จัยโสติภะวันตุสัพพะตวาสวะหาย อมนะโมจัยยะสัตตุสวะหาย ตะเลภะกิยังพุทธานุจติยะถาวิเวสติสวะหาย กันว่าเจ้าจัยยะสังคหะกุมารแต่งแป๋งยาหมดละมวล ก็เอามานั้นใส่หั้นแล นางผู้นั้นก็หายจากพยาธิ โรคภัยไข้เจ็บนานาต่างๆ เป๋นต้นว่าโรคโควิด-19 ปัจจุบันนี้ก็ขอหื้อหนีไปไก๋ๆ อย่าได้มาถูกต้องกะยาของศรัทธาอุบาสกอุบาสิกาต้านผู้ฟังจุคนคนนะ ส่วนอันว่าป้อแม่ญาติกาปี้น้องแอ่งนางก็มากระตำเอานางนั้นเป๋นปาตะลิจักกะแก่เจ้าจัยยะสังคหะหมดยาผู้นั้นก็มีอันแล ติดเนื้อจักหาสังวรรณาจะเล่าเถิงพญาปาตะลิบุตรก่อนแล ส่วนว่าพญาติอันใหญ่ก็เกิดแก่ต้านพญาต๋นนั้นมากนัก กันว่านางเตวีก็หื้อเสนาอามาตย์ตี๋กองฮ้องเป่าไปทั่วบ้านเมือง ด้วยกำว่าคนผู้ใดสับมาตาหื้อพญาหายจากพยาธิพญาเปียธิดังอั้น อันว่าคำก้อนใหญ่นี้จักเป๋นรางวัลแก่ผู้นั้นจะแล ยามนั้นเตวดาเจ้าตังหลาย ก็นำเอาเสนาอามาตย์พวกนั้นไปลอดยังเฮือนเศรษฐีผู้เป๋นป้อของมหาสัตว์เจ้า จื้อว่าจัยยะสังคหะกุมาร ก็มาอู้จ๋ากำมา กำอันนั้นฟังหื้อเศรษฐีฟังจุประก๋าน เมื่อนั้นเศรษฐีก็กล่าวเต้าว่ามีลูกจายข้าคนเดียว จื้อว่าใจ๋เก๊าจัยยะ ขังอาผู้เดียวฮู้ตังหมอยาจะน้อย ในเมื่อเสนาอามาตย์ฮู้กำนั้นก็ปากั๋นนำข่าวสารไปบอกแก่พญาหั้นแล แล้วก็นำเอาคำก้อนใหญ่นั้นมายื่นปันแก่โพธิสัตว์เจ้าหั้นแล เมื่อนั้นเจ้าจัยยะสังคหะกุมารได้ยังคำอันนั้นก็รีบไปสู่เมืองหลวง กันว่าไปลอดแล้ว พญาเจ้าตังหลาย ก็ได้มากระตำวิธาตี้ต๋ามกุณแห่งต๋นอันหาฮู้แจ้งโดยเก่าแต่นั้น ด้วยเตจะแห่งศีลบุญสมภารบารมีอันเจ้าได้บำเพ็ญแต่จั๊ดหนหลังมาบ่ขาด ส่วนว่าพญาติเปียธิโลภา แห่งพญานาคต๋นนั้นก็ระงับกับหายไปเสี้ยง ก็อยู่เป๋นปกติดังเก่า พญาปัตตาริบุตรนั้นก็หายจากพยาธิพยากังวลตังหลาย ก็มีใจ๋ดีจมจื้นยินดีมากนัก ก็หื้อเสนาอามาตย์หาวันดีสดี ไชยะปราบแป๊ข้าศึกศัตรู๋ แล้วก็มาหายังมากัณฑกะตั๋วเลิศ ประดับประดาโดยแก้วเจ็ดเจียงก๋านปืน ดังจักบินซานขึ้นเปียงฟ้าไปโลกเลิกลา โดยรีบจ๊างม้ากะถีบตองอั้นแล เมื่อนอนนา นักก๋านผู้สลาดก็เอาขันคำบรรยายใส่ข้าวตอกดอกไม้พร้อมเตียนคำ นำมาหาหน่อเต้าต๋าลงต๋ามโดยนาฏขึ้นสู่ปราสาทหลังเลิศ แล้วก็อภิเษกหน่อแก้วบุญเรือง หื้อเป๋นเจ้าเมืองเสพสร้าง ใส่จื้อว่าพญาบุญกว้าง ว่าพญาธรรมสังคหราชา ก็มีอั้นแลนา อันว่ามหาสัตว์เจ้าก็อยู่เสวยสมบัติอันจอบประกอบไปโดยเลิศธรรม 10 ประก๋าน ฝนฟ้าก็ตกจอบต๋ามฤดู พืชข้าวกาหารก็งอกงามดี เจ้าบุรีในเมืองมวลหมู่ก็อยู่วุฒิจ๋ำเริญนา บ้านเมืองก็หาพยาธิพยาข้าศึกศัตรู๋อุบาทว์บ่ได้ สุขบ้านค่อยก๋านจุคนคนก็มีหั้นแลนา ภิกขเว ดูราภิกขุเจ้าตังหลาย ตุคตาตะปางเมื่อก่อน สังสมปานเมื่อก่อนได้เกิดเป๋นพญาธรรมชยสังคหราชา เป๋นกษัตริย์แล้วได้โปรดสัตว์ฝูงเต้าพญาเสนาอามาตย์ยิ่งใจ๋ตังหลาย ได้หายยังเปียธิโลภาพยาธิตังมวลนา ด้วย 10 ประก๋านแห่งต๋นได้บำเพ็งแต่ก่อน อันว่ามหาสัตว์เจ้ากำมะใจ๋กหกุมารก็ตานรักษาศีลภาวนาบ่ขาดตลอดตอดเต้า เสี้ยงอายุต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ก็มีอั้นแลนา ไชยสังคหะจาตกัง นิฏฐิตัง กิริยาสังวรรณนาจะ ห้องเหตุไชยสังคหะก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้น้อมนำพระธรรมเตสนาจื้อว่าไชยสังคหะ มาเตสน์เตสนาหื้อศรัทธา เปื้อหื้อเป๋นมงคล เกิดแก่ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮา กู้คู่กู้คน จบไปแล้วศรัทธาญาติโยม อยู่กับศรัทธาเกือบได้ชั่วโมงแล้วศรัทธาญาติโยมเนาะ หำว่าอิดก็ศรัทธาญาติโยม หำว่าม่วนก็ม่วนนะศรัทธาญาติโยม แต่เฮาบ่ถนัดกับแจ้งเจ๊า ขนาดเจ๊าปกติอาตมาภาพก็ 4 โมงเนาะ แต่ก่อนเลื่อนมาเป๋น 5 โมง อายุเฒ่า ก็ยังแควนหน่อย หันเล่นลุกตี๋ 2 ศรัทธาญาติโยม ลุกมาเมื่อเจ๊าน้ำซ้ำบ่มี จะเข้าห้องน้ำ น้ำโบ น้ำถ้าจะแห้งสักกำ แล้วก็สักตี๋ 5 นี่ก็จะไปแป๋งน้ำขึ้นแทงหมดฮะ ศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาญาติโยมว่า โอ้ สบายเหมือนตุ๊เจ้านี่บ่มีแล้ว ลองมาบวชแตนอาตมาภาพเต๊อะ ขยมกั๋นเนี่ย ต้านตังหลาย ก็มันม่วนนะศรัทธาญาติโยม บ่ได้ฮับใจ๊ศรัทธาญาติโยมเนาะ ได้เป๋นตี้เปิ้งตี้ปะอาศัยของบรรดาป้ออุ๊ยแม่อุ๊ย อาตมาภาพมีความสุขศรัทธาญาติโยม บ่าเดี่ยวปัจจุบันนี่อายุก็ 60 ปี๋ละศรัทธาญาติโยม โอ้ ก็เดี๋ยวหลังจากจบรายก๋านตี๋ 5 นี่ก็จะไปแป๋งแท็งก์น้ำเหรอ ไปแป๋งแท็งก์น้ำวะ แป๋งน้ำขึ้นแท็งก์ คันอาวมันถ้าอย่าเด้งศรัทธาญาติโยม แล้วศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์จะนี่ก็จะเป๋นมงคลกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ขออนุโมทนากับโยมยุพิน หอมมารา เข้ามาฟอ เข้ามาฟังเนาะ ลูกเจ้าเนาะ โยมสาวรักษ์ พิวงศ์ ฟังอยู่เน่อเนี่ย โยมนวลสลี หินเขียว โยมสลินทิพย์ บุญเลิศ ฟังอยู่ตี้กรุงเทพฯ อนุโมทนาสาธุเด้อ ตี้ได้เข้ามา แม่เอื้อยสุทธิวงศ์เนาะ อนุโมทนาสาธุ น้ำธรรมกำสอนนี้เปิ้นก็ได้อู้ว่าในสมัยก่อนนั้น ตี้จะเป๋นธรรมะ จยสังคหกุมารนี่ มันเป๋นบุญของใผของมันนะ ศรัทธาญาติโยม ในธรรมนี้ก็ได้กล่าวว่า ขณะนั้นตี้คันธกุฏีในเมืองเชตวนอาราม อันมีตี้ว่าเชตวนอารามในเมืองพาราณสีปู๊นนะ ศรัทธาญาติโยม เมื่อครั้งก่อนนั้น ได้มีตุ๊เจ้าจ๋ำนวน 500 ต๋นก่อน ตุ๊เจ้า 500 ต๋นได้มานั่งอู้นั่งจ๋า บ่ได้มาเล่าขวัญใผนะ ตึง 500 ต๋น ศรัทธาญาติโยมมาอู้กั๋นตี้ในวิหารหั้น ก็ได้ว่า โอ้ ได้อู้เรื่องเถิงพระพุทธเจ้าเฮา ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาเนี่ย เปิ้นมีคุณแก่คนในโลกตังหลายเน่อ อู้กั๋น ได้อู้กั๋น ต้านตังหลาย พุทธเจ้าเฮานั้นได้ยินได้หูติ๊บต้านตังหลายว่า โอ้ ตุ๊เจ้านี้เปิ้นอู้เถิงหมู่เฮา ภิกษุสาวกนี้เปิ้นอู้เฮา ก็เลยเหาะเหินมา มาอยู่ตี้หั้น แล้วมาปะจวนใส่หมู่ตุ๊เจ้าตังหลาย 500 ต๋น ก็หยุดสะงักเลย แบบอัตโนมัติไปเลย หยุดปุ๊บเลย เหมือนไฟดับเลยต้านตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาก็ถามว่า โอ้ ต้านอู้เรื่องกั๋นอะหยัง เนี่ย อู้เรื่องกั๋นอะหยัง มีอะหยัง เป๋นจาใด เนี่ย อู้เล่าต่างๆ นานา ต้านตังหลายเล่า เตสนาธรรมหลายเรื่องหลายราว อู้จ๋ากั๋นว่า โอ้ ต้านเนี่ย เป๋นตี้เปิ้งของหมู่คนตังหลายเน่อ เนี่ย ต้านตังหลาย โอ้ บุคคลตุ๊เจ้าตัง 500 อรหันต์ 500 ต๋นก็เล่าว่า โอ้ มีเมืองเมืองนึ่งจื้อว่าเมืองปาตาลีบุตรนะ เป๋นเมืองอันใหญ่กว้าง หนแจ่งใต้นั้นมีบ้านคน มีบ้านจื้อว่าบ้านปัญจนภูนกรรม เนี่ย มีบ้านหลังนั้นจื้อว่าปัญจนภูนกรรม มีเศรษฐีเนี่ยคนนึ่งจื้อว่านโคตมะเศรษฐี ในเมืองนะ ปาตาลีบุตรเนี่ยมีจื้อว่านโคตมหาเศรษฐี เป๋นเศรษฐี เปิ้นมีลูกสามคนก่อน เล่ากั๋นต่างๆ นานา ต้านตังหลาย คนนึ่งเป๋นแม่ญิงจื้อว่านางไจยะสรีกุ อุดม คนต้นสองก็เป๋นแม่ญิงจื้อว่านางสิมหา ส่วนคนน้องหล้าเนี่ยจื้อว่าไจยะสังกหะ บ้านของไจยะสังกหะตังหมู่นี้ โอ้ มีคนรูปงาม แม่ญิงสองปี้น้องก็งาม เรื่องนี้ก็ไปฮู้เถิงหูพญาเจ้าเมืองตังหลาย ก็ตกแต่งดาต่างๆ นานา เงินทองสิ่งของมัน ก็มาขอนางสองคนนั่น ปี้ของไจยะสังกหะนะ ไปเป๋นมเหสีในเมืองปุ้น ต้านตังหลาย แต่เจ้าไจยะสังกหะก็มีรูปโสมนมงามดี รูปหล่อ ต้านตังหลาย อยู่มาวันนึ่งเจ้าไจยะสังกหะก็เตียวไปแอ่วต๋ามหั้นต๋ามนี้ ไปหันใส่แม่ญิงคนนึ่ง ต้านตังหลาย แม่ญิงคนนี้ก็เกิดมีโรคภัยไข้เจ็บเกิดขึ้นในตั๋ว ยาก็บ่หาย อะหยังก็บ่ พระไจยะสังกหะเกิดความฮักเกิดขึ้น โอ้ อินดูแม่ญิงคนนี้ไง ก็เลยไปบอกหื้อป้อหื้อแม่เปิ้น ว่าจะยาแม่ญิงคนนี้หื้อหาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย เจ้าไจยะสังกหะก็ตกแต่งขันข้าวตอกดอกไม้ขันตั้งหลวงเนี่ย ขันตั้งตี้เฮาจั้งสวดกั๋นบ่าเดี่ยว มันหื้อมาจากเจ้าไจยะสังกหะเนี่ย แล้วเขาก็จกข้าวส่งใส่ตวงใส่เติง มีตึงรูปงูรูปงา 12 ราศีเนี่ย เออ มันก็มาจากเรื่องไจยะสังกหะเนี่ย ต้านตังหลายบรรดาป้ออุ๊ยแม่อุ๊ย เจ้าใจ๊หมอยาจื้อว่าไจยะสังกหะ ผลปรากฏว่านางนั้น เจ้าไจยะสังกหะก็ได้ตกแต่งขันตั้งเรียบร้อยแล้ว ก็ได้ไปมนต์ไปกล่าวคาถา ไปไล่เภทไล่ภัยไล่ภัยตังหลาย ไปไล่สะปะสะปันตัก แล้วจกดาบสะหลีกัญไชยมา เปิ้นก็โอมว่า โอมติสะมันตะสหายดาบ ดาบเถียนกาอัดว่าลุกเป๋นไฟ สะหลีกัญไชยกูเถียนหนี ปราบเมืองผีมาจุดาว บ่ฮู้เก้นจิตดาว ปราบกิ๋นมาร้อยเอ็ดภาษา กูก็ปราบได้ อันนี้ไชยะสังคหะเป๋นคนมูลนะ ต้านตังหลาย บ่ใจ้อาตมานะ อาตมาก็เอาในธรรมนะว่านะ ปะโธ่ ว่าสะปัดสะปัด ฮูลูฮูสวะหาย เป่าหื้อนาง เนี่ย นางเมียของเปิ้นตี้แม่ญิงคนนั้นน่ะ เรียบร้อยแล้วต้านน่ะ ป๊นปรากฏว่าแม่ญิงคนนี้หายจากโรคภัยไข้เจ็บนะ อี่ป้ออี่แม่ หายเลยนี่กะ โอ้ หายเรียบร้อย ป้อแม่ก็เลยเอาแม่ญิงคนเนี้ย ปั๋นหื้อนางน่ะ โดยบริจาคเป๋นภรรยาอยู่กับบ้านกับจอง อันนี้จะกล่าวเถิงเมืองปาตาลีบุตรต้านตังหลาย เมืองปาตาลีบุตรเกิดโรคภัยไข้เจ็บขึ้น เกิดกับพญาเจ้าเมืองอะ อันนี้เกิดกับพญาเจ้าเมือง มเหสีของพระเจ้าปาตาลีบุตรนั้นก็เลยใจ๊หมู่เสนาอามาตย์ตี๋ก๋องฮ้องป่าวไปทั่วบ้านทั่วเมือง ว่าพญาป้อ พญาเจ้าเมืองหาย คำก้อนนี้ใหญ่เต้าหัวนี่นะ จะมอบหื้อเนี่ย และมอบสิ่งของหลายๆ อย่างหื้อ กับคนตี้ยาป้อพญาหาย ผลปรากฏว่าบ่มีพญาหายสักคนต้านตังหลาย แต่เตวดาตี้ในเมืองนั้นก็โดนอกโดนใจ๋หื้อหมู่ทหารนั้นน่ะ พดไปบ้านเศรษฐี เศรษฐีก็บอก โอ้ มีก่ะ มีลูกเฮาเนี่ยจื้อว่าไชยะสังคหะ ปะฮู้เสียหน่อยเน่อ ทหารตังหลายก็เลยไปบอกหื้อมเหสีของพญาเจ้าเมือง มเหสีเจ้าเมืองก็เลยเอาคำหื้อกับนายทหารนะ มามอบหื้อกับเจ้าไชยะสังคหะ เจ้าไชยะสังคหะได้คำแล้ว ก็รีบไปเมืองปาตาลีบุตรต้านตังหลาย ผลปรากฏว่าเจ้าไชยะสังคหะไปยาป้อพญาเจ้าเมืองตี้นี่หายจากโรคพยาธิไป โดยก๋านส่งสตวงพ่อง เอาน้ำมนต์พ่อง หมดในธรรมเปิ้นว่าอย่างอั้น ศรัทธาญาติโยม เนี่ยมันเป๋นตั้งแต่ก่อนพดเถิงบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม ไปโฮงยาก็บ่หายเนาะ ไปโฮงยานครพิงค์ก็บ่หาย ไปสวนดอกก็บ่หาย ไปดอยหล่อก็สันป่าตอง จอมตองบ่หาย ก็เลยพดไปหาเจ้าไชยะสังคหะตั๋วเนี่ย ก็เป่าหายเรียบร้อยต้านตังหลาย อันนี้แหละต้านตังหลาย ผลปรากฏว่าพญาเจ้าเมืองก็เลยเจิญเจ้าไชยะสังคหะนะไปอภิเษก ไปเป๋นพญาเจ้าเมืองพร้อมด้วยเมียของเปิ้น เจ้าไชยะสังคหะบุญใหญ่บุญหลวงได้เป๋นพญาเจ้าเมืองปกครองบ้านปกครองเมืองตี้หั้น และอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย เจ้าไชยะสังคหะก็ได้นำคนในเมืองตี้หั้นหื้อฮักษาศีลกิ๋นตานกั๋น จ๋นเสี้ยงอายุ เจ้าไชยะสังคหะนี่ก็ได้ไปเกิดเป๋นเตวบุตรเตวดาอยู่สวรรค์จั๊นฟ้าเนี่ย ธรรมเรื่องว่าเจ้าไชยะสังคหะก็จบไป อี่ป้ออี่แม่ใผได้ยินพ่องอ้อ เนี่ย แหมกำจะหื้อโทรมานะ แต่บ่าเดี่ยวหื้อโทรเตื้อ ศรัทธาญาติโยมเจ๊าอยู่ เวลาเหลือเป๋นชั่วโมง เนี่ย ธรรมเรื่องนี้อาตมาภาพเลยเอามาเตสน์หื้อกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย เนี่ย ธรรมเรื่องนี้จบไป ศรัทธาญาติโยม อาตมาภาพจักได้อู้ได้จ๋าหื้อศรัทธาญาติโยม คนเฮาเนี่ยต้านตังหลาย ตี้มันเป๋นอย่างเจ้าไชยะสังคหะนี่ ก็เพราะบุญญาบารมีจั๊ดปางก่อน ใผทำไว้มันก็จะเป๋นบุญก๊ำจูอุดหนุนในวัยภายภาคหน้า ศรัทธาญาติโยมอย่างบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตี้ปากั๋นไปกิ๋นไปตานก็เปื้อไปทำบุญนั้น ก๋านทำบุญนั้น ญาติโยมมันก็ต้องประกอบไปด้วย นึ่ง วัตถุทาน ธรรมทาน อภัยทาน ก๋านทำบุญนี้นะ เฮาบ่ต้องไปใจ๊เงินใจ๊ทองอย่างนักหนาปาป้าน เนี่ย สิ่งตี้เฮาจะไปนั่นคือวัตถุทาน ธรรมทาน และอภัยทาน ชีวิตของเฮานั้นก็จะเกิดขึ้นสบาย เกิดขึ้นโดยมีความสุขและความเจริญ อยู่ตี้ไหนเตวบุตรเตวดาก็จะฮักษาตวยฮักษาเฮา ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย อย่างเจ้าไชยะสังคหะเนี่ย เป๋นบุญญาบารมีจั๊ดปางก่อนนะ ศรัทธาญาติโยม อย่างศรัทธาญาติโยมจะหันครูบาอาจ๋ารย์เฮาน่ะ เปื้อเกิดมาบวชพร้อมเดียวกั๋นเนี่ย เยียะตวยกั๋นยังบ่ได้ เกิดมาบวชในสำนักเดียวกั๋นเยียะยังบ่ได้ คนนึ่งเยียะได้ เพราะอะหยัง เพราะบุญตี้เปิ้นได้ทำจาติปางก่อน บางคนก็เกิดมาแล้วมีเงินมีทองก็เป๋นตุ๊กข์ ศรัทธาญาติโยม พยาธิก็มาปาด พยาธิยาก็มาหื้อ อย่างบางคนเกิดมาบ่มีทรัพย์มีทรัพย์ก็สบาย โรคภัยไข้เจ็บก็บังเกิด ก็เพราะบุญของเปิ้นได้ทำจาติปางก่อน ตี้เปิ้นบ่มีกิ๋นมีใจ๊ ตี้เปิ้นบ่รวยอั้น เพราะเปิ้นบ่ได้หื้อตาน แน่ เพราะฉะนั้นตี้เฮาอยู่ดีอยู่สบายตึงวันเนี่ย เพราะว่าเฮาต้องปฏิบัติต่อตั๋วเฮา ปฏิบัติตั๋วเฮา และตั๋วเฮานั้นก็จะได้ฮับบุญในภายภาคข้างหน้า มันบ่ใจ้เหมือนกับเฮาตักน้ำบ่อขึ้นมาทุ่มได้เต็มน้ำคุนะ เพราะฉะนั้นบางสิ่งบางอย่างมันก็จ๊าหน่อยนึ่ง ไปต๋ามบุญญาบารมีของใผของมัน ทำบุญนั้นคือวัตถุทานต้านตังหลาย วัตถุทาน วัตถุทานอาจจะเป๋นข้าวป๋าอาหารของบรรดาศรัทธาญาติโยม วัตถุทานนี่เฮาบ่จะไปลักของคนอื่นมา ถ้าเฮาลักของคนอื่นมาน่ะ มันก็จะบ่ได้บุญนักบุญหนาละต้านตังหลาย มันก็จะเป๋นบาปเป๋นกรรม เป๋นเนื้อติดเนื้อติดตั๋วของเฮาต่อไป วัตถุทานนั้นก็จะต้องเป๋นของตี้สะอาดด้วย มาด้วยน้ำเหื่อน้ำไคของเฮา อย่างศรัทธาญาติโยมตี้เปิ้นไปสร้างบุญสร้างบารมี อย่างไปตี้จังหวัดน่านในวันเนี้ย ไปตั้งแต่วามาละ แม่จันเพ็ญเปิ้นก็ไป ครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นก็ปากั๋นไป แต่ต๋นตั๋วอาตมาภาพเนี่ยติดภาระ มันหุมได้ไปแต่เปิ้น จ๋ำเป๋นได้อยู่วัดอยู่วา ก็นำรายก๋านมรดกธรรมกำเมือง เป๋นตั๋วแทนของต้านอาจ๋ารย์ต้านพระครู ต้านอาจ๋ารย์ธนอัตนั่นน่ะ วัดสันหิการามนั้น มาอู้มาจ๋าหื้อศรัทธาญาติโยม กั๋วศรัทธาง่อมศรัทธาเหงาเนี่ย ศรัทธาญาติโยมตี้เปิ้นลุกกั๋นเมื่อเจ๊าเนี่ย วัตถุทานเนี่ยต้องเป๋นวัตถุตี้ประเสริฐ ตี้สะอาดสะอ้าน และธรรมทานต้านตังหลาย ธรรมทานก็ ต้านมีโอกาส ต้านก็หื้อความฮู้แก่คนตังหลาย บ่ต้องใจ๊ คือใจ๊ปัญญาของเฮา ตี้เฮาได้ฮ่ำได้เฮียนมา ตี้เฮาได้ศึกษา อย่างอาตมาภาพปะเนี่ยนะ เอาธรรมทานหื้อกับศรัทธาญาติโยม ตี้อยู่ตางบ้านตางจอง ตี้ก่ำลังนอนก่ำลังหลับกั๋นอยู่ก็ดี ตี้ก่ำลังจะลุกนึ่งข้าวเป่าไฟก็ดี ตี้ก่ำลังจะไปกัดไปลีก็ดี ตี้ก่ำลังเดินต้าเดินตางไก๋ก็ดี ศรัทธาญาติโยมเปิดไว้ในรถในราง มันก็จะเป๋นมงคล เหมือนกับเฮานิมนต์ตุ๊เจ้าเปิ้นมาสวดมนต์ก่อฮ้อง เตสน์ธรรมในบ้านในจอง เหมือนกับเฮาเอาธรรมมาเตสน์ในบ้านในจองของเฮานั้นน่ะ ศรัทธาญาติโยม อันนี้ว่าธรรมทาน อภัยทานเนี่ยคือก๋านหื้ออภัยซึ่งกั๋นและกั๋น อภัยทานเนี่ยเป๋นก๋านหื้ออภัยซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ซึ่งกั๋นและกั๋น ซึ่งกั๋นและกั๋น เป๋นอภัยทาน อันนี้ยิ่งเฮาอยู่ในครอบครัวเฮา สามีภรรยาก็ต๋าม ต้านตังหลาย สามีภรรยาจะหื้อความฮัก หื้อมันอยู่นานนั้นน่ะ สามีภรรยานั้นจะต้องมีหลักธรรมะยึดไว้ในจิตในใจ๋เฮา อย่างเปิ้นจึงบอกว่า ก๋านตี้สามีภรรยา เป๋นเรื่องตี้ว่ายากก็เหมือนง่าย แต่ครั้นจะว่าง่ายก็เหมือนยากเนี่ย เพียงแต่เฮาตั้งกำถามว่า ทำอย่างไรสามีภรรยาเฮาจะมีความฮักยั่งยืน อยู่กิ๋นกั๋นแบบราบรื่น เพียงประก๋านเดียว แล้วเฮาลองตึกหากำถามตอบเอา 10 คนก็ตอบไป 10 อย่าง ไปถามคนนั้นถามคนนี้ ไปสัก 10 คนก็ตอบคนละ 10 อย่าง ต้านตังหลาย บางครั้งก็เกี่ยวกับดวงว่าลอ จะต๋าคู่นี้พ่อง เลิกพ่อง แล้วก็เรื่องของพรหมลิขิตพ่อง แต่หัวสมัยบ่าเดี่ยว เป๋นหัวสมัยซะเนี่ยก็สำคัญว่าแหวนหมั้นขันหมากลงทุนนักพ่อง อันนี้สะปะสะปานต้านตังหลาย บางคนก็ไปถามหมอ ถามเมื่อ ถามหมอเนาะ ไปถามหมอเมื่อ โอ้ ธาตุบ่ตรงกั๋นพ่อง แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาตรัสเรื่องมงคลสมรสนั้นไว้สั้นๆ ต้านตังหลาย เพียงกำเดียวว่าสังคหะ แปลว่าก๋านสังคหะกั๋น สงเคราะห์กั๋น และก๋านปฏิบัติต๋ามหลักสังคหวัตถุสี่ประก๋าน เป๋นเครื่องยึดเหนี่ยวน้ำใจ๋ซึ่งกั๋นและกั๋น เนี่ย พุทธเจ้าเฮานั้นน่ะ เปิ้นว่าแค่ แต่ว่าสังคหวัตถุเนี่ย สงเคราะห์ซึ่งกั๋นและกั๋นแค่นั้น ตอบสั้นๆ ต้านตังหลาย มีอะหยังพ่องก็คือ นึ่ง ตาน สอง ปิยวาจ๋า สาม อัตถจริยา สี่ สมานัตตตา สี่ข้อเนี่ย ต้านตังหลาย อาตมาภาพจักอู้จักจ๋าหื้อศรัทธาญาติโยม ก่อนตี้จะได้เปิดสายหื้ออี่ป้ออี่แม่ได้โทรมาหาอาตมาภาพ ตานก็คือก๋าน ตานนั้นก็คือก๋านหื้อปั๋นแก่กั๋น คนเฮาเนี่ย ถ้าฮักกั๋นอยู่ตวยกั๋นแล้ว ต้องปั๋นกั๋นกิ๋น ปั๋นกั๋นใจ๊ หามาได้แล้วควรเอามาฮอมรวมกั๋นเป๋นก๋องก๋างแล้วจะแบ่งกั๋นใจ๊ หากบ่เอามารวมกั๋นแล้วอาจเกิดก๋านระแวงกั๋นก็ได้ ตี้ได้ปราศจากตี้นั้นย่อมแห้งแล้งเหมือนทะเลทราย ก๋านปั๋นกั๋นกิ๋นปั๋นกั๋นนี้มารวมกั๋นปั๋นทุกข์ในครอบครัวแล้ว เมื่อฝ่ายนึ่งฝ่ายใดมีตุ๊กข์ก็มีปัญหา จ้วยกั๋นแก้ปัญหา จ้วยกั๋นกึ๊ด จ้วยกั๋นหากึ๊ดหาตางออก เนี่ย ต้านตังหลาย ตานคือก๋านปั๋นซึ่งกั๋นและกั๋น ก็เฮาอยู่ในครอบครัวเดียวกั๋น เฮาไปเซาะเบี้ยเซาะเงินมาก็ดี บ่าเดี่ยวคน บ่าเดี่ยวรุ่นใหม่ หัดอาตมาเกยถามว่า น้อง สูเขาแต่งงานกั๋นแล้ว เธอเขาอย่างใดเนี่ย เงินทองใจ๊หยัง ปัจจัยคนละกระเป๋าตุ๊ลุง เออ แต่ในธรรมเนี่ยบอกว่า หื้อเอามาฮอมกั๋น แล้วก็แบ่งกั๋นปั๋น คนมีความทุกข์ก็ปรึกษาหากั๋น ในสมัยบ่าเดี่ยวนี้เป๋นสมัยใหม่ เอาใจ๊คนละกระเป๋ามา อาตมาภาพหันป้ออาตมาภาพ แม่อาตมาภาพ ป้ออาตมาภาพไปเยียะก๋านตี้ไหนนะ ต้านตังหลาย ป้ออาตมาภาพมีอาชีพลากล้อเหรอ งัวล้อเนี่ย แต่ก่อนมา 30 บาท ต้านตังหลาย วันค่ำพุธเมื่อคืนเปิ้น อี่ป้อจะไปลากไม้ลากอะหยังนะ ลากถ่านพ่อง เตื้ออาตมาภาพก็ไปตวยไปเตื้อเนี่ย งัวล้อเนี่ยนะ 30 บาท ลงล้อปุ๊บ เอางัวเข้าแห่งมัดเรียบร้อย ก็ตังค์ยื่นหื้อแม่อาตมาภาพละ แต่บ่าเดี่ยวเปิ้นบ่เยียะอั้น เพราะก๋านอยู่ร่วมกั๋น คนเฒ่าสมัยก่อนกับคนสมัยนี้มันต่างกั๋น ต้านตังหลาย คนเฮาบ่าเดี่ยวนี้ โอ้ อยู่ตวยกั๋นได้บ่เมิน อาตมาภาพเนี่ย โอ้ วันนั้นก็ว่า เออ เปลี่ยนไปแล้วอะ แต่ป้อแม่เฮาเนี่ยอยู่จ๋นเสี้ยงจีวิตไป อี่ป้ออี่แม่ศรัทธาญาติโยมตะกึ๊ดเอานะ เพราะว่าแต่ก่อนเปิ้นหาเงินมาฮอมกั๋น เอาไว้เป๋นก๋องก๋าง เวลามีอะหยังเนี่ย เปิ้นจะอู้จะจ๋ากั๋น ส่วนแม่บ้านอยู่ตางบ้านเปิ้นก็เซาะเยียะเวียกเยียะก๋านหื้อ อาหารก๋านกิ๋นหื้อกับป้อบ้านแต่ก่อนนะ ต้านตังหลาย บ่าเดี่ยวเปิ้นบ่ได้เยียะกิ๋นแล้วเนี่ย เปิ้นไปซื้อตางนอก สอง ปิยวาจา คืออู้กั๋นไพเราะจ๋าหวาน ก๋านอู้ก๋านจ๋ากั๋นอยู่ในครอบครัวกั๋นเนี่ย กับต้านตังหลาย มันก็เป๋นยาปากนึ่ง ปิยวาจา คือก๋านอู้ก๋านจ๋า เป๋นก๋านตักเตือน เป๋นก๋านต้องระมัดระวังด้วยกำอู้ อย่าถือว่าเป๋นกั๋นเองเกินไป อาจจะเกิดทิฐิมานะในคนครอบครัวบ่สงบสุขก็ได้ โดยหลักถือว่าก่อนแต่งงานเคยพูดอย่างใด อู้จาใด หลังแต่งงานก็หื้ออู้จานั้น ก๋านอู้เนี่ย ต้านตังหลาย เฮาเกยคบกั๋นเนี่ยนะ เกยฮ้องน้องก็ฮ้องน้องตลอดเรื่องเน่อ บ่ใจ้โขดแล้วฮ้องอี่นะ โอ้ บ่ม่วนแล้วเน่อ ศรัทธาญาติโยม หายโขดแล้วมาตบลุบหลัง เออ สู สู จะ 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 เนี่ย โอ้ บ่ม่วนนะ โขดกะจ้าง บ่โขดกะจ้าง เกยฮ้องน้องก็หื้อน้องฮ้องน้อง จะไปฮ้องอี่เฒ่าเนี่ย บ่ได้กิ๋นข้าวเนี่ยต้าน อาตมาก็อู้ไปเลยนะ อู้หื้อศรัทธาแม่อุ๊ยเปิ้นใค่หัวไปได้หั้น อู้หื้อโยมอันยุพินหอมมาลาใค่หัวไปได้ เนาะ อันน่ะ บ่ดี เฮาต้องใจ๊ปิยวาจาในก๋านอู้ม่วนจ๋าหวานเนี่ย ต้านตังหลาย อันนี้ เฮาเกยอู้ตั้งเบื้องต้นจะใด หื้อปฏิบัติอย่างอั้น เฮาเกยเริ่มต้น เหมือนกับเฮาเป๋นตุ๊เป๋นพระนะ ต้านตังหลาย เฮาเกยมาอยู่วัดอย่างใดเริ่มต้น เฮาก็ต้องปฏิบัติอย่างอั้น เฮาเกยทำวัตรเจ๊าวัตรเย็น เฮาก็พยายามทำวัตรเจ๊าวัตรเย็นอย่างอั้น เฮาเกยบิณฑบาต เฮาก็ไปบิณฑบาต ถ้าบ่มีเหตุก๋ารณ์อย่างเกิดขึ้น เนี่ย ศรัทธาญาติโยม คือก๋านอู้ก๋านจ๋า คือก๋านปิยวาจา คือก๋านพูดด้วยวาจ๋าไพเราะ สาม อัตถจริยา คือประพฤติตนเป็นประโยชน์ต่อกั๋น เนี่ย อัตถจริยาเนี่ย คือประพฤติตนประโยชน์ต่อกั๋น เมื่อฮู้ว่าอะหยังอะไรก็ดีหรือไม่ดี ควรไม่ควร หรือนำมาเล่าสู่กั๋นฟัง หื้อศึกษาทางธรรม อย่าเอาใจ๋ห่างจากธรรม สามีภรรยานั้นเมื่อทะเลาะกั๋นแล้วมักโยนความผิดหื้ออีกฝ่ายนึ่ง แท้จริงแล้วย่อมมีความผิดเหมือนกั๋นตึงกู้ อย่างน้อยผิดตี้ด้วยหาวิธีเหมาะสมตักเตือนกั๋นดีกว่าปล่อยหื้ออีกฝ่ายนึ่งทำความผิดไป เนี่ย ต้านตังหลาย เปิ้นฮ้องว่า อัตถจริยาประพฤติตนเป๋นประโยชน์ต่อกั๋น เนี่ย เฮาอยู่ตวยกั๋น เฮาก็ต้องตักเตือนกั๋น บ่ใจ้ป่อยหื้อมันไปเลยคุ้มเลยเขา สิ่งใดตี้เฮาจะไปอู้ก็ดี สิ่งตี้ใดเฮาบ่อู้ก็ดี อย่างกำโบราณเปิ้นว่า ไฟในอย่านำออก ไฟนอกอย่านำเข้าเนี่ย ไฟในอย่านำออก ไฟนอกอย่านำเข้าเนี่ย สิ่งตี้มันฮ้อนไฮ้นะ เฮาบ่ดีมาอู้ในครอบครัวของเฮา ถ้ามาอู้ในครอบครัวของเฮาเนี่ย จะทำหื้อเฮานั้นน่ะ เดือดร้อนกั๋น สมนัตตา คือก๋านวางตนหื้อเหมาะสมกับตั๋วเป๋น เป๋นป้อบ้านก็ทำตั๋วหื้อสมกับเป๋นป้อบ้าน เป๋นแม่บ้านก็ทำตั๋วหื้อกับสมกับเป๋นแม่บ้าน ต่างคนก็ต่างวางตั๋วหื้อเหมาะสมกับหน้าตี้ตี้รับมอบหมายทั้งตี้ในบ้านและนอกบ้าน ซึ่งข้อนี้จะประพฤติหื้อดี ต้องฝึกสมาธิ หื้อใจ๋ผ่องใสเป๋นปกติ เพราะคนตี้มีใจ๋ผ่องใสจะฮู้ว่าในภาวะเช่นนั้นควรจะวางตั๋วอย่างไร ไม่ละเลยโลกจ๋นวางตนไม่ถูกไม่สม สรุปแล้วก๋านปฏิบัติสังคหวัตถุสี่นี้ เป๋นก๋านปฏิบัติต๋ามวิธีของธรรมบุญศาสนาสาม ของพระพุทธศาสนาของเฮา ตี้จะยึดเหนี่ยวน้ำจิตน้ำใจ๋กั๋น เนี่ย สมนัตตาคือก๋านวางตั๋วหื้อเสมอ วางตั๋วหื้อสบายสบาย คือวางตั๋วหื้อเสมอกั๋น ศรัทธาญาติโยม จะไปถือว่ากูนั้นใหญ่ กูนี้นี่ เพราะฉะนั้นเฮาต้องดูแลซึ่งกั๋นและกั๋น ความฮักนั้นจะยั่งยืนต่อไป มีอะหยัง ศรัทธาญาติโยม ก็คือตาน คือก๋านปันแก่กั๋น สอง ปิยวาจา คือก๋านพูดด้วยวาจาไพเราะ สาม อัตถจริยา คือประพฤติตนเป๋นประโยชน์ต่อกั๋น สี่ สมนัตตา คือวางตั๋วหื้อเหมาะสม เป๋นตี้ตั๋วเป๋นป้อบ้านก็หื้อวางตั๋วเป๋นป้อบ้าน เป๋นแม่บ้านก็หื้อวางตั๋วเป๋นแม่บ้าน เป๋นลูกก็หื้อวางตั๋วเป๋นลูก เนี่ย อาตมาภาพได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมอยู่กับอี่ป้ออี่แม่น่ะ ได้ 1 ชั่วโมงแล้วนะ ศรัทธาญาติโยม 1 ชั่วโมงละ 1 ชั่วโมงละนะ มาอู้มาจ๋ากับศรัทธาญาติโยมนี่ อาตมาภาพก็จะมีนิทาน นิทานธรรม นิทานธรรมนี้จะมาเล่าหื้อศรัทธาฟัง เผื่อญาติโยมก่ำลังลุกเข้ามาหัน นิทานธรรมเรื่องนี้ จื้อว่า ปลดสัตว์ได้บุญ ปลดคนได้บาป นิทานเรื่องนี้นะ แต่ในธรรมเนี่ย อาตมาเอามานี่นะ ศรัทธาญาติ ปลดสัตว์ได้บุญ ปลดคนได้บาป เนี่ย มันจะต๋าย อาตมาภาพก็จะมาเล่าหื้อศรัทธาญาติโยมว่า ในเมืองปาราณสีเนี่ย ศรัทธาญาติโยมตังหลาย มีนายพรานป่าคนนึ่ง ศรัทธาญาติโยม ได้ไปเซาะล่าสัตว์ตัดชีวิตไปแล้ว ล่าไป ไปละ ไปเซาะ ผลปรากฏต้านตังหลาย อี่ป้ออี่แม่ปี้น้องคณะศรัทธา นายพรานคนนั้นตี้มานั่นก็ได้ยินเสียงว่า จ้วยโด้วย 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 นายพรานว่า เอ๊ะ ผีหลอกกั๋นน่ะ นางไม้นางป่าหลอกกั๋น แหมคนนั้นนะ ตี้มาน่ะ มาป่าใส่ เตียวไปผ่อ โอ้ มีหลุมลอ ผ่อไปผ่อ ยื้อผ่อไปในน้ำบ่อหั้นก็มีอี่วอก มีงู มีเสือ และมีคน ป้อจายคนนี้ก็บ่จ้างเยียะใดก็ฟั่งไปเซาะตัดเจื้อกน้ำแนน่ะ เครือน้ำแนมาหย่อนลงไปต้านตังหลาย อี่วอกขึ้นมาก่อน แล้วก็งูขึ้นมาก่อน แล้วก็ติดต๋ามด้วยเสือขึ้นมา เสือและติดต๋ามด้วยคนขึ้นมาก่อน อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมตังหลาย วอกงูเสือคน ได้ฮับความจ้วยเหลือจากนายพรานป่าคนนี้แล้ว ก็ดีใจ๋ว่า ถ้าบ่มีต้านนะ ข้าต้องต๋ายแน่ๆ ต๋ายอยู่ในหลุมนี้แน่ แต่คนก็มานึกว่า โอ้ ทั้งตี้เป๋นคนนี้ยังต้องเอาสัตว์เดรัจฉานขึ้นมาก่อน เยียะ ก็กึ๊ดใจ๋ค้ำแค้นไว้ในใจ๋ แต่ก็ทำใจ๋ดี แต่งทำหน้าต๋าขอบคุณนายพรานป่านี้ไป ต่างคนก็ได้ปากั๋น หลังจากเปิ้นจ้วยชีวิต ต่างคนก็ต้องหนีกั๋นไป ก่อนตี้จะพรากจากไปนั้น อี่วอกก็บอกว่า โอ้ ต้าน บุญคุณนี้นา เฮานี่นา นึ่งบ่ลืมเน่อ ต้านมีโอกาสก็ไปเยียะเฮาเน่อ งูก็เลยมาบอก โอ้ ต้านคนใจ๋บุญ เฮาก็ตึงบ่ลืมบุญคุณเน่อ ถ้าเฮาบ่มีต้านนี่นา เฮาคงต๋ายแน่ ต้านมีโอกาสไปเยียะเฮาเน่อ ตี้จ๋อมปลวกหั้นนา เสือก็บอกว่า โอ้ ตี้ในถ้ำ ไปเยียะเฮาเน่อ ในถ้ำหั้นนาเองอะ เฮาก็ตึงบ่ลืมบุญคุณน่ะ คนก็ว่า โอ้ เฮาจะปิ๊กบ้านเมืองปาราณสีแล้วเน่อ มีโอกาสก็ไปเยียะเฮาเน่อเองอะ อยู่เมินเข้าเมินเข้า อี่ป้ออี่แม่ เสือมือนี้ก็ปิ๊กไปอยู่ตี้เก่าใผตี้เก่ามัน เมินเข้าเมินเข้า ต้านตังหลาย คนตี้ว่า เอ๊ะ เฮาใค่ลองใจ๋ว่าเฮาทำบุญแล้วมันจะได้บุญ มันจะเป๋นจาใด กำป้อกำแม่เฮาตึงบอกว่า ปลดสัตว์ได้บุญ ปลดคนได้บาป ใค่ฮู้มันเป๋นจาใดเองอะ ในป้อจายคนนี้ก็ได้ไปแอ่วหาอี่วอกก่อน อี่ลิงเนี่ย ต้านตังหลาย เข้าไปหัน โอ้ย ลิงหันคนไปหา ดีอกดีใจ๋ เข้าไปกราบตี๋นคนตี้จ้วยเกื้อจ้วยชีวิต ฮ้องลูกฮ้องหลาน โป๊ดโธ่ อี่ลอกอี่ลิงนักขนาด ต้านตังหลาย ก็เลยบอกหื้อคนว่า โอ้ ตี้มาวันนี้เฮาดีใจ๋ แต่เฮาบ่มีหยังหื้อต้านเน่อ เฮาจะเลี้ยงข้าวต้าน ก็อี่วอกอี่ลิงตังหลายก็ปากั๋นไปเซาะอาหาร เป๋นก๊วยเป๋นหยังมาเลี้ยงนะ คนคนนี้ตี้จ้วยเหลือชีวิต ก็ถามกั๋นว่า โอ้ บ่าเดี่ยวนี้นา งูไปอยู่ตางใด เฮาว่าจะไปเยียะหางูนะ คนก็บอกว่า เฮาจะไปเยียะหางูนะ เปื้อนเฮาอะตี้จ้วยกั๋นวันนั้นเนี่ย กิ๋นข้าวอิ่มหนำสำราญ นอนหั้นได้สักคืน ต้านตังหลาย อยู่กับลิงนะ เรียบร้อย แจ้งเจ๊ามากับ คนคนนี้ก็เตียวลัดแพะลัดป่าลัดฮ่มลัดดอย ได้ห้วยได้หนองไป ไปเลย ไปหาพญางู ต้านตังหลาย พญางูหันคนมาก็ดีใจ๋ ดีอกดีใจ๋ โอ้ ต้านมาวันนี้เฮาดีอกดีใจ๋นะ บ่าเดี่ยวนี้นะ เฮาขอความจ้วยเหลือจากต้านตี้เฮาป๊นจากก๋านต๋ายนี่นะ เฮาก็ เพราะว่าต้านนั้นเป๋นคนตี้มีบุญ โอ้ บ่าเดี่ยวนี้นะ เฮาขอมอบทรัพย์สมบัติในจ๋อมปลวกนี้เน่อ หื้อต้านไปทำบุญหื้อเฮากำ เพราะว่าจาติก่อนปางก่อนนั้นเฮาได้เป๋นเศรษฐี จะไปทำบุญลำปอมกึ๊ดเติงหา อันนี้จะเอาครัว เอาสมบัติไปซ่อนไว้ตี้จ๋อมปลวก เลยต๋าย จิตใจ๋เลยเกิดมาเป๋นงู มาเฝ้าทรัพย์สมบัติเนี่ย ถ้าต้านเอาไปทำบุญนั้นนะ เฮาจะได้ไปผุดไปเกิดแล้ว ต้านตังหลาย พญางูอู้ฮู้กับคนตี้จ้วยเหลือจีวิตไว้ ตั้งดีอกดีใจ๋ ก็ได้มอบ เอาเป๋นหยัง ก่อนตี้เฮาจะมาทำบุญหื้อต้านนะ เฮาขอไปเยียะหาเสือก่อนเน่อ บ่าเดี่ยวเสืออยู่ในถ้ำ จะไปเยียะหาก่อน นี่กะ คนก็เดินต้าเดินตาง ลัดฮ่มลัดดอย ลัดห้วยลัดหนองไปหื้อเหมาะ ศรัทธาญาติโยม ไปเผื่อในถ้ำ พญาเสือหัน โอ้ ดีใจ๋ ฮ้องลูกฮ้องหลานมากราบคนตี้จ้วยจีวิตไว้นั่นกะ เสือก็เลยบอกว่า โอ้ มาวันนี้ข้าดีใจ๋มาแล้ว นี่ข้ามีสร้อยนะ มีสร้อยเนี่ย เฮาไปฆ่าคนมา เฮาได้สร้อยไป บัดนี้เป๋นหื้อเป๋นของพญาเจ้าเมือง ลูกพญาเจ้าเมือง แล้วมันว่าไปเน่อเนี่ย โอ้ มีสร้อยนะ ข้าขอมอบหื้อต้านไว้เน่อ เอาไปใจ๊เน่อ ข้าเป๋นสัตว์เดรัจฉาน ข้าตึงบ่ได้ใจ๊อะ เออ ต้านนะเอาไปใจ๊เหีย หื้อเอาไปใจ๊ มันเปิ้นว่าอี้ ต้านตังหลาย อี่ป้ออี่แม่เสือก็ดีอกดีใจ๋ อยู่กับเสือได้หลายวัน สุดท้ายเสือก็มอบสร้อยสังวาลหื้อ คนนั้นก็เอาไป ต้านตังหลาย เอ๊ะ เฮาจะไปเยียะหาคนก่อนเน่อ ในเมืองปาราณสีปู้นนะ มันจะเป๋นจาใด เฮาได้จ้วยไปแล้ว บัดนี้นี่ฮู้ใจ๋หมดละ ลิงก็ดี งูก็ดี เสือก็ดี บัดนี้ครั้งจะไปหาคนก่อนนี่ ไปหาคนต้านน่ะ เตียวต้าเดินตางไปหาตี้เมืองปาราณสีตี้อยู่ตี้ปู๊น โอ้ คนตี้ตกหลุมไปหัน อันนี้ก็หันสร้อยสังวาลเนี่ย ก็เลย โอ้ อันนี้มันสร้อยลูกพญาเจ้าเมืองแล้วเนี่ย ตี้ต๋ายไปเมื่อก่อนเนี่ย ตี้เซาะหาแต่ก่อนเนี่ย เฮ้า เฮาเลยเอาขอยืมสร้อยกั๋น เลยบอกอุบายว่า เฮามันแค้นในใจ๋ กูจะต้องฆ่ามึงหื้อได้กะ และจะเอาสร้อยนี้หื้อ ต้านตังหลายก็ได้ออกอุบายบอกว่า เออ สหาย เจ้าอยู่พักนี้ก่อนเน่อ เฮาจะไปธุระนอกบ้านก่อนเน่อ ข้าขอยืมสร้อยก่อนเน่อ เอามาคืนหื้อ ต้านตังหลาย ก็เลยได้เอาสร้อยจากคนนั้นไป แล้วก็ไปลักไปบอกแจ้งหื้อพญาช้างเมืองนะ เฮาฮู้แล้วตี้สร้อยต้านหาย ลูกต้านหายไปนั่นน่ะ นี่เนาะ แป๋ว่าไอ้นั้นมันเป๋นโจ๋ร บ่ได้หลับอยู่บ้านข้าปู๊น มันเอาข้าลูกแล้วเอาสร้อยมาเปี้ยหื้อข้า เอาสร้อยมาฝากข้าไว้ ข้าเลยมาแจ้งป้อพญาช้างเมือง ต้านตังหลาย พญาช้างเมืองฟังฟิฟังฝ่า โดยบ่ได้กึ๊ดอะหยังสักอย่าง ใจ๊หมู่ทหารตังหลายเนี่ย ไปยับเอานายคนตี้บ้านของนายนั้นตี้นอนหลับหั้น ตี้เอาสร้อยไปแจ้งพญาช้างเมือง มาแล้วพญาช้างเมืองก็ถามต่างๆ นะ มันก็บอกบ่ได้ฆ่า เฮาได้มาจากหั้นจากนี่ อี่ป้ออี่แม่บรรดาศรัทธาญาติโยมตังหลาย โอ้ โดยบุญกุศลตี้คนนี้เปิ้นได้ทำไว้ ต้านตังหลาย ถามไปถามมา บอกว่าเนี่ย ต้านบ่เจื้อไปตั๋วเฮาเนาะ เฮาได้จ้วยนั้น เฮาก็เลยทดลองว่า ใผตี้มี ตี้ฮู้จักบุญคุณคน กำโบราณเปิ้นว่า ปลดสัตว์ได้บุญ ปลดคนได้บาป เฮาก็เลยใค่ลองใจ๋ เอ้า บ่เจื้อ พญาช้างเมืองบ่เจื้อเฮา เฮาไปหาตี้พญาลิงก่อน ไปถามพญาลิงปะ มีสักขีพยานลอ ต้านตังหลาย เปิ้นก็ไปถามพญาลิง พญาลิงก็อู้ตั้งแต่เก๊าจ๋นจบนั่นน่ะ จากนั้นก็ยังบ่หนำใจ๋ ก็ไปหาพญางูแหม พญางูก็อู้จ๋นตั้งแต่ต้นจ๋นจบนะ ต้านตังหลาย และไปหาเสือ เสือก็บอกพญาเนี่ย พดมาหาคนเนี่ย คนมาขี้จุพญาช้างเมือง พญาช้างเมืองฮู้ว่าไอ้คนเนี่ยมันจุแล้วเนี่ย จุหื้อกูเสียๆ คนเนี่ย ปากั๋นไปยับเอาคนตี้ไปจุพญาช้างเมืองนะ ต้านตังหลาย เอามาฆ่า ตั้งคนตี้เป๋นนายพรานป่าตี้ไปจ้วยชีวิตหมู่นั้น ก็ได้มาเป๋นเสนาอามาตย์ เป๋นโหรหลวงอยู่ในเมืองปาราณสีตี้หั้น ก็เลยได้ไปขายทรัพย์สมบัติเอามาเข้าวัดห้องหลวง และก็ทำบุญอุทิศส่วนกุศลหื้อกับหมู่คนตังหลาย พญางูก็ได้ไปเกิดเป๋นเตวบุตรเตวดาอยู่ในสวรรค์ชั้นฟ้าปู๊น ต้านตังหลาย เสือก็ได้นั้นเสี้ยงบุญก็ไปเกิดไปต๋ามบุญกุศลตี้ทำไว้ อันนี้แหละต้านตังหลาย อาตมาภาพเลยเอานิทานเรื่องว่า ปลดสัตว์ได้บุญ ปลดคนได้บาปในธรรมเน่อ อันนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยม เด้า ตี 4 15 นาทีแล้ว ศรัทธาญาติโยม ตี 4 15 นาทีแล้วนะ ศรัทธาญาติโยม ฮ่า อู้คนเดียวก็นักแก่เน่อ แต่ยังบ่จบเตื้อ แต่ก่อนอันนี้ไว้ก่อน ธรรมะยังมีอยู่ ศรัทธาญาติโยม ธรรมะยัง วันนี้ก็เดี๋ยวจะอู้สมบัติเนาะ คนเฮามันต้องก๋านสมบัติกั๋นกู้คนน่ะ ได้สมบัติในโลกนี้มีอะหยังพ่อง แต่จะมาอู้มาจ๋าหื้อศรัทธาญาติโยม นี่ ก็เดี๋ยวอาตมาภาพจะเปิดสายทดลองสายซะก่อน อู้มา 1 ชั่วโมงกับ 15 นาที ตั้งแต่ตี 3 มาแล้ว ใผตื่นแล้วกา ใผบ่ตื่นกา วันนี้มาแตนเน่อ อาจบางคนตี้เปิ้นฟังธรรมอาจจะ โอ้ มันยังเป๋นพระครูวรธรรม อันนี้มาแตนเน่อ มวยแตน มวยแตนเน่อ มวยแตนนะ ใผตี้ตื่นเจ๊าเนี่ยลองโทรมาเน่อ แล้วหลังจากโทรมาสัก 10 นาทีนี่แล้ว อาตมาภาพจะอู้ธรรมะต่อ และก็เปิดแหม 10 นาที เปิดแหม 10 นาที ในต๋อนเจ๊านี่ใผตี้ก่ำลังตื่นก็ดี ตื่นแล้วก็ดี 4 โมง 16 นาทีเน่อ ลองโทรวะ 0828857225 0828857225 เน่อ ใผโทรมาอยู่ตี้ไหน อยู่ใก้อยู่ไก๋เน่อ ลองโทรมาเน่อ เอาโทรมาเน่อ โทรมาเน่อ อาตมาภาพจะรอฮับสายศรัทธาญาติ สายแรกจะเป๋นคนตี้ไหนก็ลองโทรมาเน่อ เออ โทรมา แป๋ว่ามันดับไป ศรัทธาญาติโยม เอ้า โทรมาใหม่ 0828857225 โอ้ ลุกเจ๊านักแก่เน่อ ศรัทธาญาติโยม ลุกเจ๊าเป๋นก็เติงหาศรัทธา เอ้า โทรมาแล้วสายแรก เอ้า เจริญปอน กราบไหว้สาเจ้า โยมแม่บัวคำ ศิลานะแก เออ แม่บัว เวียงหนองลอกเจ้า แม่บัวคำลุกเจ๊าเนี่ย โอ้ ลุกขึ้นมาแต่เจ๊าแล้ว เออ เนี่ยอาตมามาแตนเปิ้นเน่อ เจ้า ได้ฟังธรรมก่อ ฟังธรรม เจ้า ใจ๋แยกสังขาร โอ้ เออ สุดยอด เนี่ย สุดยอดแล้ว โอ้ ได้ฟัง ก็แก้ปัญหาตรงกับแม่ แม่ยายกะ จะกัน เดี๋ยวบ่ค่ำก็บ่ค่อยสบาย โอ้ เนี่ยไล่พยาธิแล้ว ถ้ามีโอกาสจะทำ เจ้า จะทำไอ้นี่มาเตศน์กำ ถ้า 10 จะต๋า โลกาวุฒิสูตร จะมาเตศน์หื้อกำ ถ้าได้แตนใผนะเนาะ เจ้า ยินดีแม่บัวคำนะ เรียกว่าเป๋นบุญใหญ่เน้อ ได้มาฟังวันนี้นะ เออ ยินดีแม่เน้อ อยู่บ้านอยู่ ยังไม่จะทำอย่างนี้อยู่เน้อ เจริญพรนะแม่เน้อ เจ้า ค่ะ ไหว้สาเจ้า สายต่อไป เจริญพร กราบไหว้สาครับ ท่านพระครูวรธรรมนาถครับผม สามเณรลักษณ์ ครับ ว่าจะได้วันนี้ โอ้ เปิ้นว่าเนาะ เออ โปรดสัตว์ได้บุญ โปรดคนได้โต้ษ เฮ้ สัตว์หมู่นั้นเปิ้นยังฮู้คุณเนี่ย แต่คนน่ะไปเล่นว่า เออ จะเอารางวัล เออ น่ากะ เออ จะเอารางวัล เปิ้นต้องก๋านรางวัล จะได้นั่งบานๆ เนี่ย เออ ท้ายก็ฟอนคออย่างเงี้ย ไปฟอนคอ เออ น่ากะ บุญกับบาปน่ากะ น่ากะ อุ่นใจ๋ เออ เนี่ย โลภเกินน่ะ โลภเกินเนาะ บ่มีแต่ง บ่เป๋นมิตรกับเปิ้นเนี่ย เออ โอ้ ปอหันสร้อย โอ้ นี่ก็เดี๋ยวได้ไป นี่ก็เดี๋ยวเห เอาแน่ก็เดี๋ยว น่ากะ ครับ อันนี้ลูกเจ้าเนาะ ใช่ครับผม เรื่องอย่างลูกเจ้าอันนี้เหรอ ไปไหน บ่ไปไหน มาตึง บ่อี้อะ บ่อี้มันก็ตื่นละ วันนี้มาแตนเน้อ ครับผม ยินดีเน้อ ครับผม เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่าน แม่หยัง แม่จันสี แจ่งหัวลิน เวียงฝาง โอ้ เจ้า แม่จันสี แจ่งหัวลินฝางเนาะ เจ้า โอ้ แม่ลูกเจ้าเนาะ เจ้า ตื่นก็จะ 4 โมงแล้วเจ้า อ๋อ ยินดีกับแม่เน้อ แม่ได้ฟังธรรมก่อ ได้ฟังก่อเจ้า ฟังแล้ว ได้ฟัง ดีละเนาะ ชัดเจนดีเจ้า ชัดเจนดีนะแม่เนาะ เจ้า บุญรักษาแม่เน้อ เจ้า สายต่อไป เจริญปอน โอ้ คนฟังนักแหละ เจริญปอน ไหว้สาเจ้า แม่จรูน เจ้า โอ้ เนี่ย มาแตนเปิ้นเน้อ จ๋า แม่ มา โอ้โห ฟังแล้วม่วนดีเด้อ นี่ขอละครเปิ้นน่ะ แต่ก่อนเจ้าก็ตวยเนี่ย รถล้องัวน่ะ เออ อย่างอั้นกะ ตวยป้อ เออ อย่างเดียวก็อาตมาเนี่ยน่ะ ไปลักถ่าน เจ้า ลักไม้นะ 30 บาทเนี่ยเนาะ อันนี้ขี้งัว เออ ลักขี้งัว เจ้า เข้า มช. เนี่ยค่ะเจ้า โอ้ ดีละ ดีละ เจ้า เจ้า บุญรักษาแม่จรูนเน้อ ตี้เป๋นก๋ำลังใจ๋นะ เจ้า สาธุเจ้า ฟังอยู่เน้อ สายต่อ ไป สายต่อไป เจริญปอน โอ้ นักเน้อ สายต่อ เจ้า ไหว้สาเจ้า แม่หยัง แม่สมพัดเจ้า แม่สมพัดกะ สมพัดเจ้า สมพัด แม่สมพัดอยู่ตี้ไหนแม่ อยู่แม่วาง อำเภอสันทรายเจ้า โอ้ สันทรายเปิ้นกะ เจ้า โอ้ ฟังอยู่เน้อ วันนี้มาแตนเปิ้นเน้อแม่เน้อ อ๋อ ธรรมดา ท่านพระครูออกวันไหนเจ้า วันติ๊ด ธรรมดา อาตมาออกวันติ๊ด ต๋อนเจ๊าวันติ๊ด อ๋อ เออ เน้อ วันนี้มาแตนเปิ้น ฟังวันติ๊ดเน้อ เจ้า เจริญปอน สายต่อไป เจริญปอน โอ้ สายเข้ามาแน่นนะ เจริญปอน ไหว้สาท่านพระครู แม่หยัง ปุ้ยฟัง ปุ้ยฟังอยู่เด้อ แม่หยังแน่ แม่ศรีนวล อันเวียงกะหลงเจ้า โอ้ แม่ศรีนวล เอ๊ะ เอา เวียงกะหลงเจ้า เวียงกะหลง ฟัง อันนี้มาแตนเปิ้นนะแม่เนาะ แม่ได้ฟังกี่โมง เจ้า แม่ฟังกี่โมง ฟังแต่เมีย ฟังแต่เมียอัน 3 โมงอะ อุ้ย อ๋อ ลูก 2 โมงไปอะ อ๋อ ฟังแล้วเป๋นจะใด ธรรมตะกี้ อันมีความฮู้ดี ท่านพระครู อันอุ้ยใค่ได้อันคาถานั่นน่ะ คาถาหยัง เออ คาถาอันตะกี้อะ เจ้า เจ้า เอาไล่หมดแล้วเนาะ อันในธรรมอย่า มันในธรรมอย่า อาตมาก็ย่องเอามาอย่า เนาะ เออ นั่นน่ะ ยินดี ยินดีกับแม่เน้อ แม่ยินดีเน้อ ไหว้สานะ ท่านพระครูนะ เออ เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจ จริญปอน เจริญปอน ไม่ 082 885 7225 อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินเน่อ แม่อุ๊ยอิน โอ้ ตื่นแต่เมื่อตี 1 แล้วเจ้า ท่านพระครู อ๋อ อุ๊ยอินสะเมิง เจ้า สะเมิง ฟังท่านพระครูก็ม่วนเนาะ มาแตนเปิ้นเน่อ เจ้า เจ้า ยินดีนะแม่เน่อ ได้ฟังทุกวันนี้ก็ดีใจ๋ ม่วนใจ๋ เราสบายใจ๋เนาะ รักษาแม่เน่อ เจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่ศรีทร วิทยุดังก่อ เจ้า ดังเจ้า ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ตื่นแต่เจ๊ามาตี 3 เจ้า ท่านพระครู จะมาแตนเปิ้นเน่อ เจ้า วันนี้มาแตนท่านพระครูค่ะเจ้า มาแตนพระครูเปิ้นเน่อ เจ้า รักษา สายต่อไป เจ้า เจริญปอน เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า แม่หยัง อ๋อ แจ้งจื้อ แม่จันสม มาเจาะ แม่จันสม ว่าจะได้นี่แม่ ตื่นมาตี 3 ฟังธรรมตวยกู้กำนะเจ้า ฟังธรรมตวย อ๋อ ว่าต๋ำนานเปิ้นมีอย่างอี้เนาะ ต๋ำนานมีแต๊เดี๋ยวนี้เนาะ แน่กะ โผดสัตว์ได้บุญ โผดคนได้โต้ษ มันมีเป๋นคนเนาะ ตี้ได้โต้ษนะ ยินดีได้ไหม บางคนก็ เจ้า บุญรักษาแม่ นะ ก๋ำลังใจ๋นะเจ้า ขอบคุณ นมัสการเจ้า สายต่อไป เจริญปอน สาธุ อ๋อ นี่ป้อหยัง ป้อบุญมี ป้อบุญมีเมืองกลาง ฟัง บุญมี ครับ ป้อบุญมีเมืองกลาง ว่าจะได้วันนี้ ชัดเจนดีกา ครับ ชัดเจนดีเลยท่านเด้อ ฟังท่าน เจ้า ครับ ฟังเนาะ เอาไหว้สาธุท่านเด้อ ไหว้สา เป๋นกำลังใจ๋ท่าน สายต่อไป ป้อบุญมี สายต่อไป เจริญปอน ไหว้สาท่านพระครูครับ เมืองน่านว่าจะได้ ฟังชัดเจนดีครับเนาะ ฟังก็ม่วนดีครับ ม่วนดีนะ มาแตนนะ มาแตนนะ ป้อหนาน เอาเข้าได้ยินเสียงแจ้วๆ โลก คิดฮอดเป๋นเห็นหน้าอยู่ตลอดครับ ยินดีนะ ครับ ฟังแล้วมีสาระประโยชน์ดีเนาะ ธรรมะธรรมโม อันเปิ้นว่าธรรมะใจ๋น้ำใสทั้งหน้าครับเนาะ ยินดี บุญรักษาป้อเน่อ ครับ ขอหื้อท่านพระครูอยู่ดีมีสุขนะครับเน่อ เจริญปอน สายต่อไป ครับ สายต่อไป เจริญปอน เอาต้องฟัง เจ้า สาธุเจ้า อยู่ตี้ไหน น้อง แม่หยัง แม่น้อม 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 แม่น้อมหนังล่อง ฟังแต่เจ๊าเนาะ ฟังแต่เจ๊าแล้ว ต๋ำนานเปิ้นเป๋นอย่างอี้แต๊ ฟังแล้วเป๋นจะได้ อ๋อ ม่วนอกม่วนใจ๋นัก แต่ว่าก็มา วันนี้ก็มานะแม่เนาะ แต่ว่าได้ฟัง เจ้า แต่ว่าได้ฟังก่อ ฟัง โทรไปจะว่าเนาะ แต่ว่านี่เป๋นธรรมกำเมืองแต๊ๆ วันนี้เป๋นธรรมไล่พยาธิพยาม เจ้า ยินดีเน่อ เจ้า สายต่อไป เจ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ผาย แม่ริมเจ้าท่าน แม่ริม แม่ริมเจ้า แม่ริม แม่ริม อยู่บ้านหยัง เจ้า อยู่ตางดอนแก้วนี่เจ้า โอ้ ดอนแก้วสารภีนะแม่เนาะ โอ้ บ่ใจ้ แม่ริมเนี่ยก่อเจ้า โอ้ ดอนแก้วแม่ริมเหมือนกั๋น เจ้า อ๋อ บ้านแม่ริมดอนแก้วไอ้เนาะ เจ้า โชคดีตี้ได้มาฟังพอดี สะดุ้งตื่น สะดุ้งตื่น แม่ไปตางใดกา เจ้า พอดีเจ้า เกยโทรมาหาอาตมากี่เตื้อ บ่เกยสักเตื้อนี่ฮะ อาตมาบ่ฮับได้ เจ้า เจ้า ก่ำลังครั้งแรกเจ้าโทรติดอะ พยายามแล้วมันติด มันบ่ติดก็เลย ปกติอาตมาว่ามันติดเนี่ยแม่ มันติดเนี่ย อ๋อ เจ้า ฟังเจ้า อาตมาก็ฟังเจ้า อ๋อ เดี๋ยววันนี้มาแตนเปิ้นนะแม่เน่อ เจ้า ยินดีเน่อ ปี้น้องแม่ริมดอนแก้วเน่อ เจ้า ไหว้สาเจ้าท่าน เจริญปอน โอ้ แม่ริมกับสันโป่ง อาตมาเกยไปนะ เจริญปอน ครับ ไหว้สาท่านพระครู ว่าแต่ใดป้อบุญตัน บ่ได้ฟัง วันนี้มาแตนเนาะ มาตวยหมู่แตน หมู่แตน เปิ้นบอกแต่ว่านี่เนี่ย แต่ว่าเมื่อแลงเนี่ย แต่ว่าเมื่อแลงก็หาลูกศพมาว่า ได้ ได้ เลยบอกกับท่านพระครูว่านั่นกะ ได้กะ ได้กะเนาะ กะเดี๋ยวสักกำก็จะทำวะ ไปทำวัดบนวิหารมันนะป้อเนาะ แต่ ว่าก็โทรแล้วกำเนาะ ยินดีเนี่ยป้อเน่อ โอ้ วันนี้ต้านออกเลย เดี๋ยวมาแตน มาแตนเปิ้น ไหว้สานะต้านเน่อ ป้อ ก๋ำลังใจ๋ 0828857225 เจริญปอน นมัสก๋านเจ้า อันนมัสก๋านแม่พร ตี้โทรไป เป๋นพระครูปุ้นเหรอ เออ เป๋นพระครูไหน ฮะ อ๋อ ฮะ เป๋นพระครูตี้ไหน เออ โทรตี้ไหนเนี่ย เออ พระครูตี้ไหนอะ 911086 อะ อ๋อ อันนี้อู้กับใผอ่ะ แม่พรอู้กับใผ พระครู พระครูเนี่ย พระครูตี้ไหน ฮะ ฮะ พระครูตี้ไหนอ๋อ พระครูอะหยังอ๋อ ฮะ วัดอันจ้างต้องก็วัด เออ วัดจ้างคำอ๋อ จบ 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 บ่ใจ้เน่อ จ้างคำ จ้างออกตี้นี่เน่อ เจ้าค่ะ ยินดีเน่อ แม่พรเน่อ วัดสันนะจำนะ เออ บ่จ้อย บ่จ้อย วัดหนองเหียงเน่อ เออ สายต่อไปเน่อ สายต่อไป สายต่อไป 0828857225 เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ โตมาไม่เคยได้ฟังสักกำ เออ ไปไหน เออ เล่นอันนั้นแหละ ไอ้หยังก็ อันใคร ธรรมะใครเขียนกับอัน ไอ้ หยัง ว่าไงอะ เออ จะเลยโทรรับลืมตื่น เออ วันนี้ฟังธรรมะคลายเครียด ตื่น เออ ยินดีอะเน่อ วันนี้ยังลุกมาตันเนาะ ยินดีนะแม่เน่อ อาจ๋ารย์ติ๊บ เอาสายต่อไป เจริญปอน เอาได้จะจบแล้วเน่อ แล้วจะอู้ธรรมะแล้ว ได้เปิดสายสุดท้าย เจริญปอน เจ้า อั้น เจริญปอน อันนี้ยินแล้วเจ้า อยู่ตี้ไหนแม่ แม่มูลหนองแอเจ้า แม่ โอ้ แม่มูล โอ้ อย่างตี้เจ้า ใผกดหื้อแหน่แม่มูล กดคนเดียว เอ้ย แสดงว่าสบายแล้วเนี่ย อู้ได้แอบๆ ก็ดีขึ้นขนาดนั้นเจ้า ออกโรงพยาบาลมา วันนี้มา อันนี้มาแตนเปิ้นนะ แต่ว่าเฮา วันเฮากะ วันอาตมากะ แต่ว่าน่ะ เจ้า เออ แต่ว่าเปิดวิทยุฟังกะ เปิดฟัง จับพอดี จับฟังดี แล้วก็อัน ลูกเขาไปไหน ฮะ ยังบ่ตื่นกั๋นเตื้อ เออ มันไปเยียะก๋านตี้ไหน ไปเยียะก๋านไหน อยู่บ้านนะกะ เออ ว่างๆ ก็มาแอ่วเน่อ ว่างๆ จวนมาแอ่วเน่อ เจ้า โอ้ย เขาจวนไปแอ่วนั่นน่ะ เออ ยินดีนะแม่มูลเน่อ เจ้า เจ้า บุญรักษา ไหว้สาเจ้า สายต่อไป เอามา โอ้ แม่มูลหนองฮาย เจริญปอน เจ้า หั้น มวยเต้นมันก็มัดกั๋นเด็ดเหมือนกั๋นนะเจ้าเนาะ เออ นี่แม่หยัง เจ้า แม่นัก อันยายพรนี่นะ คนเฒ่านี่นะ เปิ้นจะอู้ผิดอู้ถูก แต่มันก็น่าฮักอย่างละอ่อนเนาะ เออ อันนี้แม่น้อยกั๋นเนี่ย แม่ เจ้า แม่น้อยกั๋น เจ้า แม่นละเจ้า แม่น้อยกั๋นนัดนะ เจ้า โอ้ อย่างเสียงวันนี้เหมือนสาวน้อยนะฮะ แม่น้อย จ๋ำก็ได้ เออ วันนี้สดใสหน่อยอะ เออ ดีใจ๋ เออ เจ้า วันนี้เป๋นมวยแตนนะ แม่หยังข้องอู้ปาเลย แต่เมื่อเจ๊านี่คนมันจะฟังหนักเปิ้นกลางวันนะเจ้าเนาะ เออ เจ้า เจ้าอินนะเจ้า ไหว้สาเจ้า เจ้า เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ ปิดก่อนเน่อ ศรัทธาญาติโยม อาตมาภาพจะอู้ธรรมะต่อไปเนาะ ถ้าเฮาเปิดสายนัก คนตี้เปิ้นบ่หุมบ่ชอบ เปิ้นก็จะเดือดเนาะ แต่ก๋านเฮาเปิดสายนี่ก็ดีไปอย่าง เปิ้นจะได้ฮู้ ต้าน ผอ. จะได้ฮู้ ต้าน ผอ. จะได้ฮู้เนาะ ว่าเปิ้นยังมีคนฟังอาตมาอยู่เนาะ เอ้า ธรรมะต่อไป เสนอต่อไป ไอ้กี้เฮาจัดรายก๋านร่วมกั๋น วันนี้ศรัทธาญาติโยม ธรรมะต่อไปตี้ช่วงนี้ ตั้งแต่เวลานี้ก็ ใค่แหม ประมาณเต้าใด ประมาณ 25 นาที ศรัทธาญาติโยม ประมาณ 25 นาที ศรัทธาญาติโยม ธรรมะต่อไปนี้ อาตมาภาพว่าคนเฮาทุกคนเนี่ยเกิดมาในโลกเนี่ย ต้านตังหลาย จะต้องก๋านสมบัติ ก๋านกู้คู่กู้คน สมบัติเนี่ยทำหื้อเฮาเนี่ยยืนอยู่บนในโลกนี้ได้ แต่สมบัติตี้องค์พระสัมมาสัมพุทธเจ้าเฮานั้นน่ะตรัสว่ามี คนเฮานั้นจะต้องมีสมบัติสาม สมบัติสามมีอะหยังพ่อง ก็มีนึ่ง มนุษย์สมบัติ สมบัติในมนุษย์ สอง สวรรค์สมบัติ สมบัติในสวรรค์ สาม นิพพานสมบัติ สมบัติในนิพพาน คือพระนิพพาน อะหยังเป๋นสมบัติ สมบัติ ศรัทธาญาติโยม อาตมาภาพก็จะได้มาบอกมาอู้มาจ๋าหื้อศรัทธาญาติโยม ก็หมายถึงความพร่ำพร้อมสมบูรณ์ในฐานะของมนุษย์คนเฮา เช่น ปัจจัยสี่ มีทรัพย์ มียศ มีตำแหน่ง ตาน ศีล ภาวนา เนี่ย ต้านตังหลาย สมบัติสามนั้นมี นึ่ง มนุษย์สมบัติ สมบัติในเมืองมนุษย์ สอง สวรรค์สมบัติ สมบัติในเมืองสวรรค์ สาม นิพพานสมบัติ สมบัติในเมืองพระนิพพาน หมายถึงอะหยัง หมายถึงความพร่ำพร้อมสมบูรณ์ในฐานะของมนุษย์คนเฮา เจ้นปัจจัยสี่ มีทรัพย์ มียศ มีตำแหน่ง เป๋นต้น ต้านตังหลาย แต่คนเฮานั้นก็บ่หนีห่างจากก๋านตาน และศีลภาวนา แต่คนเฮานั้นหนีบ่ได้ อันนี้คือสมบัติของเฮาแต๊ๆ ตี้จะติดต๋าม ต๋ามตั๋วเฮาไป ติดต๋ามตั๋วเฮาไป อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย สมบัติในมนุษย์นั้น สมบัติในมนุษย์นั้นก็คือมีปัจจัยสี่ ก็คือคนเฮาน่ะก็ต้อง มันมีปัจจัยสี่ ก็คือบางคนก็มีทรัพย์ มียศ มีตำแหน่ง มีทรัพย์ มียศ ในตำแหน่งนั้นน่ะ คือเฮาจะมาจากหยัง ก็คือมาจากตี้เฮาจะต้องประพฤติปฏิบัติ คือตานและศีลและภาวนา อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย ตานนั้น เฮาก็ต้องหมั่นกิ๋นหมั่นตาน หมั่นสร้างบุญญาบารมี คนใดตี้สร้างบุญญาบารมีนั้น มันก็จะเป๋นบุญก้ำบุญจูของเฮา เฮาจะเอาใผเป๋นแบบอย่าง ก็คือเอาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา หรือพระเวสสันดรเป๋นต้น ครูบาอาจ๋ารย์ก็คือหมายเอาครูบาอาจ๋ารย์ ครูบาเจ้าศรีวิชัยนี่เป๋นต้น เฮาเปิ้นต๋ายไปแล้ว เฮายังมาไหว้เอากู๋นเปิ้น ต้านตังหลาย เนี่ย ครูบาอาจ๋ารย์เปิ้นก็เป๋นแบบอย่างหื้อกับหมู่เฮาต้านตังหลายกู้คู่กู้คน ก๋านตี้เฮาได้สร้างบุญสร้างกุศลเนี่ย มันก็เป๋นบุญเป๋นกุศล มันก็จะก้ำจูอุดหนุนเฮานั้นในภายภาคหน้า อันเนี้ยคือมนุษย์สมบัติ คือความพร่ำพร้อมในฐานะของเมือง ในมนุษย์ของเฮา ก็คือมีปัจจัยสี่ มีเงินมีทอง เมื่อเฮาจะมีเงินมีทองนั้น เฮาก็ต้องมีตาน ต้องมีตานและมีศีลและมีภาวนา ตานศีลภาวนาเนี่ยเป๋นบ่อเกิดหื้อเฮาเนี่ยมีความเจริญ มันจุ่มหื้อมันเย็น ต้านตังหลาย อย่างตี้อาตมาภาพว่า ทำบุญนั้นก็มีสามอย่าง คือวัตถุทาน ธรรมทาน และอภัยทานเนี่ยเป๋นต้น ต้านตังหลาย เนี่ย เฮาจะมีความสุข เฮาก็ต้องอาศัยสิ่งเหล่านี้ สิ่งเหล่านี้เนี่ย ตี้เฮาจะต้องเกิดขึ้นกับตั๋วเฮา อย่างธรรมตี้อาตมาภาพเตสน์ไปตะกี้ อย่างเจ้าไชยสังคหะนะ ต้านตังหลาย เปิ้นก็บ่หนีจากก๋านตานและศีลและภาวนา ตานนี่มันสร้างหื้อคนเนี่ยป๊น และก็ทำหื้อคนเนี่ยเป๋น หื้อเฮาเนี่ยเป๋นตี้ฮักของคน และเป๋นตี้ฮักของเตวบุตรเตวดา มันก็เพิ่มพูนหื้อเฮา เฮาก็สบายอกสบายใจ๋ เปิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ คือก๋านตานนะ ต้านตังหลาย คือก๋านตานเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ บ่ตึงหนีไปไหนบ่ป๊น ต้านตังหลาย และก็ศีล ก็คือก๋านฮักษาศีล ตั้งแต่ศีลห้า ศีลแปด ศีลของจาวบ้านเฮา ถ้าเฮามีศีล ถ้าเฮารับรองว่าเฮาไปตางใด เฮาเตียวไปตางใดก็ดี ก็รับรองว่าเฮาก็จะเป๋นตี้ฮักของคน ไปแบบสง่าผ่าเผย ครอบครัวเฮาก็จะมีความสุข ไปตางใดเปิ้นก็จะต้อนฮับเฮา เพราะเฮาเป๋นคนตี้มีศีลมีธรรม เพราะฉะนั้นศีลเนี่ยบ่หื้อมันออกจากตั๋วเฮา ศีลนี่ก็ต้านตังหลาย มันก็ทำหื้อคนเนี่ยเป๋นคนร่ำคนรวยได้นะ ศรัทธาญาติโยม เป๋นคนร่ำคนรวยได้ เป๋นคนมั่งมีสีสุข เป๋นคนตี้เป๋นคนมั่งมีสีสุขได้ เพราะอาตมาภาพเกยเตสน์ธรรมครั้งนึ่งนะ ต้านตังหลาย ธรรมนะ มีครั้งนึ่ง อาตมาภาพเกยเตสน์ธรรมลอ เปิ้นว่า โอ้ คนใดตี้มีศีลเนี่ย จะทำหื้อเจริญรุ่งเรือง ทำหื้อเป๋นคนมีกิ๋นมีใจ๊โดยตลอด นี่ ภาวนาทำหื้อจิตใจ๋เฮาเนี่ยสงบสุข สิ่งอันใดตี้มันมากระทบกระทั่งในเฮาก็ดี มันเฮาก็ได้ฮู้ว่าสิ่งนั้นมากระทบกระทั่ง เฮาก็จะได้ยับยั้งมันได้ เพราะฉะนั้นจะเกิดปัญญากับเฮา อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย อย่างคนเฮาตี้สร้างปารมี 10 ประก๋าน ปารมี 10 ประก๋านมีหยัง คือมีตานะ คือปั๋นข้าวของสิ่งของหื้อกับคนตี้เปิ้นได้ฮับตุ๊กข์เวทนา ศีละคือฮักษาศีลเฮาบ่หื้อด่างพร้อย ตานะปารมี ศีละปารมี เนกขัมมะปารมี ก็คือเฮาก็บวชตึงวันเนี่ย อย่างอี่ป้ออี่แม่ตี้อยู่บ้านเนี่ย คือว่าบวชใจ๋ บ่ได้บวชก๋าย อย่างอาตมาภาพบวชตึงใจ๋และบวชตึงก๋าย ก็ท่านตังหลายอยู่บ้านเนี่ย ท่านบวชใจ๋ก็ใจ๋บุญใจ๋กุศล สร้างบุญสร้างกุศลเนี่ย สร้างบุญสร้างกุศลกั๋น อันเนี้ย ตานะ ศีละ เนกขัมมะ ปัญญา เมื่อเฮามีแล้วเฮาก็จะได้ปัญญาปารมี เฮาก็ได้มีสิ่งตี้รอบฮู้ สิ่งตี้เกินตี้เฮาฮู้ ตี้เฮานี้ เฮาก็ได้เป๋นสิ่งตี้เฮารอบฮู้เนี่ย วิริยะคือความเพียร ขันติคือความอดทน สัจจะคือความมีสัจจะต่อสิ่งตี้เฮาต้องประพฤติปฏิบัติ อธิษฐานะคือเฮาอธิษฐาน บุญนั้นก็เกิดขึ้นกับตั๋วเฮา เมตตาก็คือเฮาเมตตากับคนและสัตว์ตังหลาย อุเบกขา สิ่งตี้มันเกิดขึ้นทุกวี่ทุกวันเนี่ย ตังในทีวีก็ดี ตังหั้นตังนี่ก็ดี หลายตี้หนังสือพิมพ์ก็ดี เรื่องของพระคุณเจ้าตุ๊เจ้าเฮาก็ดีเนี่ย เฮาต้องวางใจ๋เป๋นก๋าง ต้านตังหลาย อันนี้ว่าปารมี 10 ประก๋าน ก็คือก๋านหื้อตานเป๋นต้น และก๋านฮักษาศีล และภาวนาเฮาก็เกิดปัญญาเกิดขึ้นกับตั๋วเฮา อันนี้คือสมบัติสาม ส่วนตี้ว่าสวรรค์สมบัติ สมบัตินั่นก็คือตี้เฮา ตี้อาตมาภาพว่าสมบัติในเมืองสวรรค์ก็คือพระสวรรค์สมบัตินั่นก็คือหมายความว่าสมบัติในฐานะของเฮานั้น ในสวรรค์นั้นก็คือมีตาน ศีล ภาวนา และนิพพานสมบัติ สมบัติคือพระนิพพานก็สูงสุดในพระพุทธศาสนา คือพระพุทธเจ้า และอรหันต์ขีณาสพเต้าอั้น ต้านตังหลาย นี่คือสมบัติตี้เกิดขึ้น ตี้สมบัติสามตี้เกิดขึ้นในภาวะตี้อาตมาภาพได้นำมาอู้มาจ๋าหื้อนั่นคือสมบัติสาม เนี่ย นี่คือสมบัติสาม เพราะฉะนั้นเฮาจะ สิ่งเหล่านี้จะเกิดขึ้นกับเนื้อกับตั๋วนั้น เฮาต้องมีอะหยัง สมบัติสามนี่ก็คือ เฮาต้องมีศรัทธา ต้านตังหลาย ศรัทธาคือความเจื้อ ความเลื่อมใสในพระพุทธศาสนา เฮาถึงจะมีสมบัติสามนี้เกิดขึ้นกับตั๋วเฮาแน่นอน ถ้าเฮามีศรัทธาแล้ว ศรัทธา อย่างเปิ้นว่าศรัทธาในพระพุทธเจ้าเฮามีสี่อย่าง คือ นึ่ง กรรมศรัทธา เจื้อเรื่องกรรม สอง วิปากศรัทธา เจื้อว่าวิบากกรรมมีแต๊ กรรมสกศรัทธา คือเจื้อว่าสัตว์ย่อมเป๋นไปต๋ามกรรม ตถาคตโพธิศรัทธา คือเจื้อว่าก๋านตรัสรู้ของพุทธเจ้าเนี่ยมีแต๊ เนี่ย เฮาถึงจะเกิดในสมบัตินะ ตี้อาตมาภาพเกิดอู้ตะกี้คือขึ้น กรรมศรัทธาเนี่ย เจื้อเรื่องกรรม กรรมของคนเฮาเนี่ยเกิดขึ้นด้วยสามตาง อี่ป้ออี่แม่ นึ่ง กายกรรม วจีกรรม มโนกรรม กายกรรมคือหมายความว่าเฮาได้ไปทำหื้อเปิ้นได้เจ็บ หรือว่าเฮาไปลักของคนนั้นคนนี้ ก็มันก็เป๋นกรรม แล้วก็ผิดศีลข้อตี้ไหนมา ข้อตี้สองมา ต้านตังหลาย นั่นว่ากรรมศรัทธาเจื้อว่า กรรมคนเฮามีสามกรรม นึ่ง กรรมตางก๋าย กรรมตางวาจา กรรมตางใจ๋ เนี่ย เพราะฉะนั้นว่าเฮาต้องเจื้อว่ากรรมศรัทธา เจื้อว่ากรรม กรรมตี้พระพุทธเจ้าได้ตรัสไว้ ใผทำอันใดบ่ดีก็คงจะได้ฮับผลบ่ดีไป อย่างตี้เปิ้นบอกว่า ชราธัมโมหิ ชรานัตถิโต เรามีความแก่เป๋นธรรมดา พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นธรรมดา เป๋นต้นเนี่ย กรรมใดตี้เฮาได้สร้างไว้ก็ดี มันจะติดต๋ามต๋ามตวยเฮาไป กัมมโยนิ กัมมพันธุ กัมมปฏิสารโน เรามีกรรมเป๋นของตนน่ะ ลาวมีกรรมเป๋นผู้ให้ผล ลาวมีกรรมเป๋นแดนเกิด ลาวมีกรรมเป๋นผู้ติดต๋ามเนี่ย ลาวมีกรรมเป๋นตี้พึ่งอาศัย ยังกัมมังกริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เฮาทำกรรมใดไว้จะเป๋นบุญหรือเป๋นบาป เฮาจะเป๋นทายาท คือจะต้องได้ฮับผลของกรรมนั้นไปเนี่ย เปิ้นถึงว่าอย่างอั้นลอ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องเจื้อเรื่องกรรม เจื้อบ่เจื้อ ต้านตังหลายนึกเถิงปู่เศรษฐีในธรรมมหามูลนิพพานสูตรนั่นกะ ปู่เศรษฐีเนี่ย อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม เปิ้นมีลูกสาวอยู่สองคนนะ นางเอ้ยนางอี่ แต่ปู่เศรษฐีแม่เศรษฐีนะ เกิดเป๋นคน เมื่อเกิดเป๋นคนเนี่ย มั่งมีศรีสุขนะ เปิ้นก็กิ๋นก็ตานไปเรื่อยๆ ต้านตังหลาย แต่อนิจจาวัตตสังขารา กรรมใผกรรมมัน ปู่เศรษฐีแม่เศรษฐีก็ต้องต๋ายจากลูกจากเต้าไป ต๋ายจากลูกจากเต้าไปแล้วก็ได้ไปเกิดไปฮับตุ๊กข์เวทนาอยู่ในป่าเห้วป่าจ๊าปู้น ก็บ่มีตี้จั้งตี้เปิ้ง ก็เลยนึกเถิงลูกสาวตี้อยู่ในเมืองคน ก็มาเข้ากำฝัน นางเอ้ยนางอี่อะ บอกว่า เอ้ยอี่เอ้ย มึงต้องไปถามพระพุทธเจ้าเฮาว่าเป๋นอะหยัง เป๋นเพราะอะหยัง อี่ป้ออี่แม่กิ๋นตานขนาดได้ฮับตุ๊กข์เวทนาไปเนี่ย ข้าวก็บ่ได้กิ๋น เสื้อก็บ่มีใส่ ผ้าก็บ่มีใส่เนี่ย หื้อมึงสองสาม หื้อสองคนปี้น้องไปถามพระพุทธเจ้า นางเอ้ยนางอี่เนี่ย ต้านตังหลาย สองคนปี้น้อง ป้อแม่สอนจาใดจะปฏิบัติต๋ามจาอั้น เป๋นคนหุมวัดหุมวาเนี่ย ป้อแม่ได้สร้างไว้ สองคนปี้น้องสะดุ้งตื่นตกขึ้นมาก็ถามกั๋นว่า โอ้ อี่ป้อเข้ามากำฝันว่าได้ตุ๊กข์นะ เสื้อผ้าก็บ่ได้ ข้าวก็บ่ได้กิ๋นเนี่ย อี่ป้ออี่แม่บอกหื้ออี่ปี้นะไปถามพระพุทธเจ้า เออ อี่ป้ออี่แม่ก็บอกหื้อน้องไปถามพระพุทธเจ้า แจ้งมาสองคนปี้น้องก็เก็บขันข้าวตอกดอกไม้และไปถามพระพุทธเจ้า พุทธเจ้าเนี่ยฮู้ได้ญาณติ๊บของเปิ้นต้านตังหลาย ได้ตรัสเตสน์เตสนาว่า โอ้ เป๋นเพราะอันนี้นั่นเนี่ย เขาหื้อป้อแม่ของสูเจ้าสองคนเนี่ยป๊นจากก๋านเป๋นเปรตเป๋นผี เขาสูเจ้าเขาเนี่ยไปเขียนไปเซาะเอาธรรมมากิ๋นมาตานเนี่ยเน่อ เนี่ยตานเนี่ยทำหื้อป๊นตุ๊กข์ได้ต้านตังหลาย อย่างนางเอ้ยนางอี่เนี่ย ตี้ไปตานหื้อป้อแม่ ไปจ้างบัณฑิตนักปราชญ์เขียนธรรม เปื้อจะเอาไปตานหื้อป้อเปิ้นต้านตังหลาย เปิ้นพระพุทธสิงห์ ผลปรากฏว่ายังบ่ได้ตานเตื้อ ก็ได้เอาป้อเศรษฐีแม่เศรษฐีกลับค่ายเกิดเป๋นเตวบุตร แม่เศรษฐีเกิดเป๋นเตวดา เกิดอยู่ในสวงจันฟ้าปู้น ไปเสวยอาหารของติ๊บตี้บ่ได้ทำไว้ สองคนแก่นี่ก็เลยกึ๊ดเถิงว่า โอ้ เป๋นห่วงลูก อันเนี้ย ขนาดเกิดเป๋นเตวบุตรเตวดายังเป๋นห่วงลูกนะต้าน ก็เลยมาบอกหื้อลูกเต้าสองคนว่า ป้ออี่แม่เนี่ยได้ไปผุดไปเกิดแล้วเน่อ เนี่ย ได้ไปผุดไปเกิดแล้ว ด้วยอานิสงส์ตี้ลูกตังสองตี้จะทำนะ คือก๋านตานเนี่ย เฮาเจื้อเรื่องกรรมลอ สุดท้ายป้อเศรษฐีแม่เศรษฐีก็ได้เกิดเป๋น ป้อเศรษฐีก็ได้เกิดเป๋นเตวบุตร แม่เศรษฐีก็ได้เกิดเป๋นเตวดาต้านตังหลาย ก็มาอำนวยอวยพรหื้อกับลูกกับเต้าว่า บุญกิ๋นบุญตานอันใดตี้ลูกเต้าได้ทำแล้ว ขอหื้อไปก๊ำจูอุดหนุนลูกเต้านั้น เป๋นแม่ก๊าหื้อก๊าขายร่ำรวย กันว่ามีลูกก็หื้ออยู่ถ้อยฟังกำ เปื้อจะปันโจคปันใจ๋ เตวบุตรเตวดามาปันโจคปันใจ๋เนี่ย คือก๋านหื้อตานและเจื้อเรื่องกรรม ว่าคนใดทำกรรมใดไว้ กรรมนั้นจะกรรมดีหรือว่ากรรมชั่วเนี่ย มันก็จะต้องติดต๋ามต๋ามตวยไปแน่นอน เนี่ย ต้านตังหลาย วิปากศรัทธาเจื้อว่าวิบากของคนเฮา วิบากกรรม คนเฮาเนี่ยมีวิบากกรรมกั๋นกู้คู่กู้คนต้านตังหลาย ก็เฮาของพระพุทธเจ้าเฮาเนาะ บางครั้งก็ได้เกิดเป๋นลิง บางครั้งก็ได้เกิดเป๋นไก่นะ บางครั้งก็ได้เกิดเป๋นนกนะ ในธรรม วิบากของใผของมันตี้ได้ทำไว้ วิบากของใผของมันตี้ได้ทำไว้ จาติปางปางก่อน อี่ป้ออี่แม่ ศรัทธาญาติโยม เพราะฉะนั้นวิปากศรัทธาเจื้อว่าวิบากกรรมมีแต๊ สาม กัมมสกตาทาเจื้อว่า สัตว์ย่อมเป๋นไปต๋ามกรรมของตั๋ว ทุกคนนั้นเกิดมามีกรรมเป๋นของตั๋ว ติดต๋ามต๋ามตวย จะกรรมดีกรรมชั่ว ตี้เฮาได้ทำไว้ จะต้องติดต๋ามต๋ามกรรม ติดตั๋วเฮาไปตลอด คนเฮาบ่แน่บ่นอน ต้านตังหลาย บางครั้งเฮาทำบ่าเดี่ยวเฮาบ่ฮู้หรอก แต่ถ้าเฮามีสติปัญญาเฮาฮู้ บุญกรรมก็ กรรมนั้นก็จะบ่เกิดขึ้นกับตั๋วเฮา จะมีแต่บุญติดแนบติดตั๋วเฮาไป อี่ป้ออี่แม่ลองฟังเฮา ตี้คนตี้ต๋าย เปิ้นเอามือไหว้กั๋นลอ เปิ้นบอกว่านะ อ๋อ อี่แก้ว อี่คำ มึงไปไหว้พระธาตุแก้วจุลมณีหั้นเน่อ เอี้ย ตี้เปิ้นเอาอันมัดมือและแต่งว่าไปอั้น ตี้เอาสวยดอกอะ มึงไปไหว้พระธาตุแก้วจุลมณีหั้นเน่อ อย่างเปิ้นถึงว่าลอ เพราะฉะนั้นเฮาต้องเจื้อว่ากรรม เฮ ฮานั้นมีกั๋นกู้คู่คน แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็มีกรรมของเปิ้น ตถาคตโพธิสัตว์เจื้อว่าก๋านตรัสรู้ของพระพุทธเจ้ามันเป๋นของแต๊ เฮาบ่ต้องสงสัยละ ถ้าเฮาสงสัยเนี่ย ต้านตังหลาย ถ้าเฮาสงสัยก็ดี ถ้าอย่างใดก็ดีเนี่ย มันก็ทำหื้อเฮาเนี่ย บ่ได้บุญนะ เกิดความสงสัยอยู่หั้นอยู่หั้นเนี่ย เยียะหยังก็บ่ได้แต๊ๆ น่ะ อันเนี้ยว่าคนเฮาเนี่ยตี้จะมีสมบัติสามนั้นน่ะ ตี้จะมีสมบัติสามเนี่ย จะต้องมีศรัทธาเจื้อในพระพุทธเจ้า มีสี่อย่างตี้อาตมาภาพว่า สมบัติสามก็ดี มนุษย์สมบัติ สมบัติในมนุษย์ สอง สวรรค์สมบัติ สมบัติในสวรรค์ สาม นิพพานสมบัติ สมบัติคือพระนิพพาน ถ้าเฮาจะไปนิพพาน เฮาก็ต้องไปเจื้อกำพระพุทธเจ้า คือมีศรัทธา คือกรรมศรัทธาเจื้อเรื่องผลของกรรม วิปากศรัทธาเจื้อว่าวิบากผลของเฮามีกั๋นทุกคน กรรมสกตาศรัทธาเจื้อว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรมทุกคนทุกท่าน และตถาคตโพธิศรัทธาเจื้อว่าก๋านตรัสรู้ของพระพุทธเจ้ามีแต๊ บ่ใจ้ของเล่นเนี่ย อันนี้อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยม โอ้ จะตี 5 แล้วเน่อ ศรัทธาญาติโยมเน่อ จะตี 5 แล้วนะ อาตมาภาพจะต้องออกก่อน 5 นาที จะตี 5 แล้วนะ อนุโมทนากับศรัทธาญาติโยมตี้โทรมาตะกี้ แม่บัวคำต้าจ๊าง และสามเณรลักษณ์ วัดสันเหมือง แม่จันทร์ศรีฝาง แม่จรูนเจียงใหม่ แม่สมพัฒน์ แม่สมพัฒน์สันทราย แม่ศรีนวลเวียงกะหลง แม่อุ๊ยอินสำเมิง แม่ศรีทรชัยปราการ แม่จันทร์สม อลังกาศแม่สาว ป้อบุญมีเมืองก๋าง และเมืองน่านก็ป้อหนานประเสริฐ แม่น้อมต้าจ๊าง แม่ริมดอนแก้วเน่อ แม่ริมดอนแก้ว ป้อบุญตันเจดีย์สามยอด แม่พรสันก๋ำแปง และแม่จันทร์ติ๊บ แม่จันทร์ติ๊บเจียงใหม่ แม่มูลหนองฮายเน่อ แม่มูลหนองฮาย สุดท้ายก็มีแม่น้อยกัดนัดโทรมาตบท้ายตะกี้ ศรัทธาญาติโยม แล้วก็โทรศัพท์อาตมาภาพหายไปตางใด เซาะหากั๋นเน่อ แล้วจะเปิดสายสุดท้ายสักสองสามสายเนาะ เตรียมตั๋วเน่อ โทรมา จะจบแล้วนะ เนาะ วันเวลาต้านตังหลาย บ่าเดี่ยวนี้ ปี๋ 65 น่ะ มา 2 เดือน จะมา 2 เดือนแล้ว เนี่ย ต้านตังหลาย ปี๋ 65 นะ ก็จะไปลืมเน่อ วันตี้ 1 นี้เปิ้นจะลงจอบแรกแป๋งคันไดเน่อ เจิญศรัทธาญาติโยมทุกท่านทุกคนเน่อ ตี้เกิดวันอังคารตรงกับวันจันทร์ตี้ 1 นั่นก็เจิญไปแป๋งคันไดจอบแรก ร่วมกับพระคุณเจ้าตังหลายเน่อ ใผอยู่ใก้อยู่ไก๋ก็จะปาก็เจิญเน่อ ไปแป๋งคันไดกั๋น แล้วก็วันตี้ 18 เถิงวันตี้ 20 ก็เจิญร่วมงานตานถาวรวัตถุตี้ม่อนเจ้าศรีสมเมือง และไปฮับเอาเหรียญเน่อ เอ้า ใผจะโทรก็โทรมาเน่อ บ่าเดี่ยวนี้แข้ง เอา ประธานรายการเนี่ย เอา โทรได้สักสายสองสายกั๋นเนาะ 082 885 7225 จะตี 5 แล้วเน่อ ใผบ่ตื่นก็ตื่น เอ้า ใผจะโทรก็โทร สายสุดท้ายแล้วจะปั๋นปอนนะ แล้วจะปั๋นปอน โอ้ โทรมานักแล้ว โอ้ โอ้ โดนนักเนาะ เอา ใผก็โทรมา เอา ช่วงสุดท้ายแล้วเน่อ เอา เจริญปอน ครับ ไหว้สาเจ้า แม่หยัง อยู่เน่อ แม่สมศรีบ้านนันทาราม โอ้ แม่สมศรี แม่สม เจ้า แต่ว่าบ่ได้ฟัง บ่ได้โทร เออ แต่ว่านี่มัน วันนี้มวยแตนเน่อ วันนี้มวยแตน เจ้า เออ แต่ว่านะ แต่ว่า ได้ฟังแล้วบ่ได้โทร เออ เพราะว่าเพลงเปิ้นปิดเจ๊า เออ ปิดเจ๊า ปิด 6 โมง อ๋อ เจ้า อนุโมทนาบุญด้วยเน่อ เออ ยินดีแม่สมศรีเน่อ มันยืนยาวเน่อ ร้อยซาวเน่อ โอ้ ปะปะกั๋นสักเตื้อเนาะ เออ สักเตื้อ สักเตื้อ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้าน อยู่ตี้ไหน แจ้งหัวริมฝางเนี่ยค่ะเจ้า แม่จันทร์ศรี เออ แม่จันทร์ศรีรอบสอง เจ้า แม่จันทร์ศรีรอบสอง เออ ดีนะแม่เน่อ หายง่อมหายเหงาแล้วเนาะ หายง่อมหายเหงาแล้วเนาะ เจ้า ยินดีนะแม่เน่อ เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าเน่อพระครู แม่หลวงกา ถ้ำตับเต่าเจ้า โอ้ ถ้ำตับเต่า แม่ผัน โอ้ แต่ว่าฟังแล้วบ่ได้โทรสักกำได้ เออ วันนี้ได้โทรเนาะ เปิ้นตัดสัญญาณเจ๊าอะ เออ ตัดสัญญาณเจ๊า วันนี้เฮามาออกเจ๊าเหรอ แตน เปิ้นเนาะ เออ แตนเปิ้นนะแม่เน่อ แม่บัว แม่ผัดเน่อ แม่ผันเน่อ เจ้า ดีๆ แม่เน่อ เจ้า เวลามันเหลือน้อย เจริญปอน สายต่อไป เอาไหว้สาเจ้าท่านพระครู แม่หยัง ฟังอยู่เด้อ แม่ โอ้ เหมือนอกเหมือนใจ๋ดี แม่ไลก่ะ แม่แจ้ห่ม แม่ตะไนเจ้า เออ แม่ตะไน แม่ตะไน แจ้ห่ม โอ้ ฟังท่านพระครู ม่วนดี ม่วนดีเนาะ เจ้า สายต่อไปนะแม่เน่อ เจ้า สายต่อไป มาตี้นี่เนาะ ลำปาง เจริญปอน เจ้า พระเจ้าท่านพระครู แม่หยัง แม่ทัดเจ้า แม่ทัด ว่าจะได้วันนี้หยังตื่นเจ๊าอ่ะ โอ้ ตื่นเลยเจ้า แล้วก็งานบ้านเฮา สามีไปเจ้า เออ เปิ้นมีงานกา เจ้า ขาวดำนะแก โอ้ งานขาวดำ อ๋อ เจ้า ยินดีเน่อ แม่ทัดเน่อ เจ้า ฟัง เจ้า ฟังอยู่เนาะ สายต่อไป สาธุ สายเหลือเวลาน้อย เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า แม่ปานีฟังเปิ้นนะเจ้า โอ้ แม่ปานีมาเมื่อลูน เจ้า มาฟังเปิ้นอยู่ม่วนนี่เนาะ เออ แม่ปานี ยินดีแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านนะเจ้า ขอบคุณเน่อ สายต่อไป เจ้า กราบนมัสการครับท่าน ท่านอุบาสกอยู่ไหน บ้านห้วยปิง พี่น้องผู้กะยอ บ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ อ๋อ ห้วยปิง ห้วยปิงเนาะ ครับผม อ๋อ ปี้กะยอ ว่าจะได้แม่ ก็วันนี้โยม เออ วันนี้ก็ฝนก็บ่ตกเนาะ อากาศก็ดี เออ เนาะ ยินดีเน่อ ครับ น้องห้วยปิง ครับ สายต่อไป โอ้ ละปูนมาละ เจริญปอน ไหว้สาเจ้า ท่านอยู่ตี้ไหน บ้านมะกอกเน่อ แต่แม่ แม่จันสีนี่หนักแต๊ แม่จันสี แม่จันสี เก้กับแม่จันสีฮะ แม่จันสีบ้านมะกอก นี่มะกอก มะกอก ตี้นี่ก็บ้านนะกะ เออ แต่ว่า ก็เอาเข้าบ้านไปนักดีกว่า แต่ว่าก็กด แต่ว่าก็ แม่ว่าวรธรรมว่ะ อยู่วรนาถ วรธรรมนาถ เออ มันนาถนี่ อุ้ย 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 มันน่าจะแม่ว่า เออ ใจ๋นี่ฟังเบอร์ให้ใหม่นะจ๊ะ เออ อันนี้มาแตนเปิ้นเน่อ อยู่ซะอีกเนาะ เออ ยินดี จะสายต่อไป เจริญปอน แม่จันสีมะกอก เจ้า อยู่ตี้ไหน เจ้า ท่านพระครู แม่หยัง แม่ศรีจันทร์ละก้า แม่ศรีจันทร์ โอ้ แม่ศรีจันทร์มาวันนี้ แม่ วันเสาร์อัน โยมแม่ลองไปหาน้องนุ้ยเนาะ เออ ไปหาน้องนุ้ยอัน แม่ใค่อันฟังอัน ใค่ฮอมกั๋นเทศน์แทนพระครูเนาะ อันนุ้ยนี่ก็บ่อันหลายเต้าหรอก แม่จันทร์น่ะ แต่ก่อนว่า เจ้าก็ได้เบอร์อันท่านละ ตี้อันส่วนตั๋วท่านแหละ เออ โทรมาเต๊อะอันนั้นน่ะ เออ แล้วน้องนุ้ยว่าอันจะไปฮอดอันหยังก่อน ร้อยวันป้อท่านเปิ้นอะ เออ เมื่อใดบ่ฮู้เนาะ แล้วว่าถ้าว่า ถ้านุ้ยไปจวนแม่จันทร์ไปตวยนุ้ยเนาะ เออ สั่งไว้ฮะ เออ แล้วจะเอิ้นมา เออ ให้แม่โทรมา เออ แม่โทรมาหลังไมค์ก็ได้เน่อ แม่โทรมาหลังไมค์เน่อ แม่จันทร์ศรี แม่เน่อ แม่ศรีจันทร์เน่อ เจริญปอน สายต่อไป เจ้า เหมืองฟู เหมืองฟู เจริญปอน จะหมดแล้ว ครับ ไหว้สาครับ อยู่ตี้ไหน สายสุดท้าย อุบาสก ป้อวิน สันขี้เหล็กเน่อ ป้อ โอ้ ครับ ป้อวิน ป้อวิน ครับ ครับ ป้อวิน โอ้ แต่ว่า ฟังอยู่เน่อ เออ ฟังอยู่เนาะ ครับ ยินดีเน่อป้อเน่อ สายสุดท้ายพอดีเน่อ ครับ เจริญปอน กำลังใจครับ เอ้า สายสุดท้าย ศรัทธาญาติโยมเนาะ เพราะว่าเวลามันหมดแล้ว หมดแล้ว หมดแล้ว เอ้า วันนี้ก็ขอร่ำลาศรัทธาญาติโยม ก็แม่ตะไน ลำปาง แม่ทัดดีมูล แม่ปราณี แม่ปราณี และก็ห้วยลิง ละปูน แม่จันทร์ศรี มะกอกเน่อ แม่ศรีจันทร์ เหมืองฟู ป้อวิน เวียงป่าเป้า ฮะ อนุโมทนาสาธุเน่อ วันนี้เนี่ยเนาะ ก็บุญใดกรรมใด กุศลใดก็ดี ต่างคนก็บ่ต้องได้มาเป๋นบาปเป๋นกรรมซึ่งกั๋นและกั๋นเน่อ ขอหื้อบุญก๊ำบุญจูศรัทธาญาติโยมตี้ฟังอาตมาภาพในต๋อนเจ๊านี้เน่อ กึ๊ดและปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋านโตย ขอหื้อศรัทธาญาติโยมทุกท่านทุกคนนั้นจงมีแต่ความสุขและความเจริญ คนตี้เข้ามาตางเฟซตางไลน์กับท่านตะวันเน่อ ท่านตะวัน แม่เดือนเพ็ญ บรรเย็น สำเนียง โสภา ชัยกิแร แม่ชวนพิษ และก็ อะหยังเนี่ย อนง อนง อันนี้จาเจียงใหม่ ศรัทธาญาติโยม โอ้ เข้ามาเนาะ อนุโมทนาสาธุเน่อ ขอหื้อบุญฮักษาศรัทธาญาติโยมทุกท่านทุกคนตวยเน่อเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พนัญชโน จะ โภคัง วุตติ จะ ยัสสวา สตวัสสัญจะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง